އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އާދެ، އެންޓީވީގެ ފަރާތުން މިނިވަން ދުވަހު އަޅުގަނޑުމެން ގެނެސްދޭ ހާއްސަ ކަވަރޭޖް ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ މި ގަޑީގަ އަޅުގަނޑު މި ދަންފަޅީގެ ބައްދަލުކޮށްލީ. އާދެ، އަޅުގަނޑުމެން މި ދުވަހު ފާހަގަކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެން ތަފާތު ދަންފަޅީގެ ތަފާތު މެހެމާނުންނާއެކު އެބަ އަޅުގަނޑުމެން ބައްދަލުކުރަން. އާދެ، މި ދަންފަޅީގެ އަޅުގަނޑުމެން ހާއްސަކޮށްފަވާ މެހެމާނަށް އަޅުގަނޑާއެކު މިވަގުތު ވަޑައިގެންނެވި ވަރަށް އިއްޒަތްތެރި ބޭފުޅެއް، ޑޮކްޓަރ އަލީ ޝަމީމް. ޑޮކްޓަރ އަލީ ޝަމީމަކީ އިޖްތިމާޢީ ގޮތުންނާ، ސިޔާސީ ގޮތުންނާ، އަދި އަޅުގަނޑުމެންގެ ތާރީޚު ވެސް ވަރަށް ބޮޑަށް ދިރާސާ ކުރައްވާ، އަދި ދަރިވަރުންތަކަށް އުނގަންނާ ދެއްވާ ބޭފުޅެއް އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ މިއަދުގެ މައުޟޫޢެއްގެ ގޮތުގަ ނަގައިގެން ވެސް މިއުޅެނީ، ދެން މި ދަންފަޅި އަޅުގަނޑުމެން ހާއްސަކޮށްލައިގެން މިއުޅެނީ މިނިވަންކަމާ ރައްޔިތުންގެ މިނިވަންކަން ދިފާޢުކުރުމަށް އަތްމަތީގަ އޮތީ ކޮން ބައެއްތޯއޭ؟ ރައްޔިތުންގެ އަތްމަތީގަތޯ، ސަރުކާރު ކަމާބެހޭ ފަރާތުގަތޯއޭ މިއޮތީ މިނިވަންކަން ދިފާޢުކޮށް ބެލެހެއްޓުން ނޫނީ ކޮން ބައެއްގެ އަތްމަތީގަ އޮތް ކަމެއްތޯއޭ މީ އިނގޭތޯ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ފުރަތަމަ އަޅުގަނޑަށް މި އެންޓީވީގެ ފަރާތުން މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި އުފާވެރި ދިވެހިރާއްޖޭގެ މިނިވަން ދުވަހުގެ ތަހުނިޔާއާ އެދުންތައް އެންމެހާ އެންޓީވީގެ އަހުލުވެރީންނަށް ބެލުންތެރިންނަށް އަރިސްކުރަން. އާދެ، ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ތިޔަ ވިދާޅުވީ. ގައުމެއް ގައުމަކަށް މި ވަނީ އެ ގައުމެއްގަ ނުވަތަ އެ ބިމެއްގަ ނޫނީ އެ ސަރަހައްދެއްގަ މި އިންސާނުން ދިރިއުޅޭ ކަމަށް ވަންޏާ. އެހެންވީމާ، މި އިންސާނުން ދިރި ނޫޅޭ ތަނެއް ގައުމެއް ގޮތުގަ ބަލާ ނުގަނެވޭ. މިސާލަކަށް އެންޓާޓިކާއަކީ ގައުމެއް ނޫން. ރިޕަބްލިކު ނުވަތަ ކިންގްޑަމް ކިޔާފަ އެތަނަކަށް ނަމެއް ނުކިޔާ. އެތާނގަ މި އުޅެނީ އެކި ގައުމުތަކުގެ ސައިންސްވެރިން ވަރަށް ބުރަ މަސައްކަތުން ދިރާސާތައް ކުރުމުގަ. އެހެންކަމުން ދިވެހިރާއްޖެއަކީ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ގައުމެއް. އެހެންވީމަ ތި ކުރެއްވި ސުވާލުގެ މި ޖަވާބަކީ ޝައްކެއް ނެތް، މި ކޮންމެ ގައުމެއްގެ ވެސް އެ ގައުމެއް ކުރިއެރުވުން، އެ ގައުމެއްގެ ބެލެނިވެރިން، އަދި އެ ގައުމެއްގެ ކަންކަން ނިންމުމުގަ ބައިވެރިވާ ފަރާތްތަކީ އެ ގައުމެއްގެ ރައްޔިތުން. އެހެންވީމަ، އަޅުގަނޑުމެން ގައުމު ބިނާކުރުމަށް ބަލާއިރު، ހަމަ ރައްޔިތުންނަށް ލިބޭ ފައިދާއާއި އަދި ރައްޔިތުންނަށް ލިބޭ ގެއްލުމެއް ގޯހަކަށް ދަންޏާ. އެހެންވީމަ، އެއީ ރައްޔިތުން. ދެން އަޅުގަނޑުމެންގެ މިހާރު ސިޔާސީ ނިޒާމް ހަމަޖެހިފަ މިއޮތް ޑިމޮކްރެޓިކް ނިޒާމް ބަލާނަމަ، ނުވަތަ ހެޔޮވެރިކަމުގެ ނިޒާމަށް ބަލާނަމަ، ކޮންމެ 5 އަހަރަކުން އަޅުގަނޑުމެންގެ ގައުމުގެ އެންމެ އިސް ވެރިޔާ ބަދަލު ކުރުމަށް ނުވަތަ އެ ހުރި ބޭފުޅަކާ ގުޅޭ ގޮތުން މި ރައްޔިތުންގެ ގިނަ ބައެއްގެ ހިޔާލު މި ދެވޭނެ ގޮތަކަށް މި އޮންނަނީ ރިޔާސީ އިންތިހާބު ބޭއްވުން. ދެން އެ އިންތިހާބުގެ އިތުރަށް އަދިވެސް އެހެން ވެރިން ހޮވުމަށް ވެސް އިންތިހާބުތައް އެބަ ބޭއްވޭ. އެހެންވީމަ، ކަންކަމުގަ ވެރިން ލީޑަޝިޕަށް ނުވަތަ ގައުމުގެ ވެރިކަމަށް ގެނައުމުގަ އެންމެ މި ފަހުބަސް ވިދާޅުވެ މިތިބޭ ބަޔަކީ ހަމަ ރައްޔިތުން. އެހެންވީމަ، ގައުމެއްގެ ސަރުކާރަކީ އެ ރައްޔިތުންގެ ތެރެއިން ހޮވިގެން އެކަމަށް ގާބިލް އަދި ރައްޔިތުންގެ މަގްބޫލުކަން ލިބޭ ބައެއްގެ ގޮތުގަ އިސްކޮށް ތިއްބަވާ ބޭފުޅުން. ދެން އެ ބޭފުޅުން އެހެން މަގާމްތަކަށް އެންމެ އިސްކޮށް ހުންނަ ރައީސުލްޖުމްހޫރިއްޔާ މިސާލަކަށް ދެން ކެބިނެޓަށް މި ބޭފުޅުން އައްޔަން ކުރައްވަނީ. އެ ބާރު އަދި އެކަމުގެ އިހުތިޔާރު މި ރައްޔިތުން މި ދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ. އެހެންވީމަ ސަރުކާރު ވެސް އެއީ އެތަނެއްގެ ދައުލަތް ހިންގަން ތިބޭ ފަރާތަށް ބަލާއިރު، އެ ފަރާތުގެ ވެސް އޮވޭ ބާރު. އެކަމު އެންމެ ބޮޑު ބާރުވެރިން ގައުމެއް ކުރިއެރުމަށް ވެސް އަދި ގައުމުގެ ކަންކަމަށް މަސްލަހަތު ދެމެހެއްޓުމަށް ވެސް ތިބީ ރައްޔިތުން. އެހެންވީމަ ރައްޔިތުން ހޭލުންތެރި ބަޔަކަށް ވުމަށް ކޮންމެ ސަރުކާރަކުން ވެސް ތައުލީމަށް ވަރަށް އިސްކަންދޭ. ދިވެހިރާއްޖޭގެ ބެލެނިވެރިން ވެސް މިއަދު ވަރަށް ތައުލީމާ ތަޖުރިބާ ދަރިވަރުންނަށް ހޯދާދިނުމަށް މަސައްކަތް އެބަ ކުރެވޭ. 2011 ވަނަ އަހަރުން ފެށިގެން ގައުމީ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ޔުނިވަރސިޓީ، ގައުމީ ޔުނިވަރސިޓީ އުފެދި، ހަމަ ދާދި އަވަހަކަށް މި ޕޮލިޓިކަލް ސައިންސް އަދި ޑިވެލޮޕްމަންޓް މި ދާއިރާއިން މިހާރު ކިޔަވާދެމުން އެބަ ގެންދޭ ޑިގްރީ ކޯސް، މާސްޓަރސް ކޯސް. އެހެންވީމަ، ފުދޭވަރެއްގެ ނަތީޖާ އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ނުކުންނަމުން އެބަ ދޭ. އެހެންވީމަ މިއަދު މިއޮތީ އަޅުގަނޑުމެން މުޅި ހުޅުވާލެވިފަ މިއޮތް ދުނިޔޭގަ. އަދި ހާއްސަކޮށް ސޯޝަލް މީޑިއާއާ އަދި މިހާރު މި ކިޔާ ގޮތުން މަސްނޫއީ ބުއްދި ނުވަތަ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީތެރިކަމާއެކީގަ ރައްޔިތުންނަށް ވަރަށް ބޮޑު މިނިވަންކަމެއް އަދި ކަންކަމަށް މައުލޫމާތު ހޯދުމަށް މަގު ފަހިވެފަ ވަނީ. އިންޓަނެޓް ދިވެހިރާއްޖެ ލިބުނު ދުވަހަކީ އަޅުގަނޑު އެންމެ އުފާކުރި ދުވަސް. އެކަހެރިކޮށް މިއޮތް ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް ދުނިޔެވީ ކަންކަން އަދި އެނޫންވެސް އެކިއެކި ދާއިރާއަށް މައުލޫމާތާ ފޮޓޯ މަންޒަރު ބެލުމަށް ލިބިގެން ދިޔަ އެންމެ ފަހި ފުރުސަތު. އެކަހެރިކޮށް އޮތް ޖަޒީރާ ގައުމަކަށް ދިވެހިރާއްޖެ ވާހިނދު. ދެން މިއާ އާޓިފިޝަލް އިންޓެލިޖެންސް މީވެސް ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ގޮތުގަ އަޅުގަނޑު މި ބަލާގަންނަނީ. މިއަދު ހަމަ ދުނިޔޭގެ ކަންކޮޅުތަކަށް ކަންކަން ހިނގާ ގޮތް ޖުމްލައިން އަޅާލުމަށްފަހު، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ކޮންމެ ކަހަލަ ސޮފްޓްވެއާ ނުވަތަ މި ސާޗް އިންޖިނެއްގަ ސުވާލެއް ކޮށްލުން އޭގެ ޖަވާބެއް އެބަދޭ. އެހެންނަމަވެސް، ދެން އޮތް ވާހަކަޔަކީ، ލިބޭ މައުލޫމާތަކީ ކިހާ ސައްހަ މައުލޫމާތެއް؟ ލިބޭ މައުލޫމާތުގަ ދިވެހިންނަށް، ދިވެހިންގެ މައްސަލަތަކަށް ދިވެހި ހައްލު ހޯދަން ބަލާއިރު، އެހެން ގައުމުތަކާ، އެހެން މުޖުތަމަޢުތަކާ، ރައްޔިތުންނާ ދިވެހިންނާ ތަފާތެއް. އެހެން އަޅުގަނޑުމެންގެ ހާލަތަށް ބިނާކޮށް، އަޅުގަނޑު ހޯދާ މައުލޫމާތުން ދިވެހި މައްސަލަތަކަށް ދިވެހި މި ގައުމު ކުރިއަރާ ނުދާ. އެހެންވީމަ އެ ގޮންޖެހުންތަކަށް ރަނގަޅަށް ވިސްނަވަން އެބަ ޖެހޭ. އެހެންވީމަ އޭގެ ތެރޭ މާނައަކީ ޖުމްލަ ގޮތެއްގަ ދިވެހިން ހޭލުންތެރި ބަޔަކަށް ވާން އެބަ ޖެހޭ. ދެން އަޅުގަނޑު ހަމަ އަލްޙަމްދުލިއްލާހް އުފާކުރަން މި އޭޝިޔާ ބައްރަށް ބަލާލާއިރު، އަސާސީ ތައުލީމް އެންމެ މަތީގަ މިއޮތީ ދިވެހިރާއްޖެ. ހަމަ ދުނިޔެއަށް ވެސް ބަލާއިރު މި ރާއްޖެއަކީ ވަރަށް ނަމޫނާ ގައުމެއް. އެއީ އަސާސީ ތައުލީމު މައްޗަށް މިދަނީ އެ ރައްޔިތުންތަކަކީ ހޭލުންތެރި އަދި މި ކީކޭ ތޫނުފިލިކަމުގެ ގޮތުން ހަމަ ރަނގަޅު ބަޔަކަށް ވާތީ. އެހެންވީމަ އެއަށް ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެން އޮބި ފުރުސަތު ހަމަ އަސާސީ ތައުލީމެއް ނޫން. މިއަދު ގާތްގަނޑަކަށް 99% އަޅުގަނޑު ބުނަނީ 100% ބުނެވޭ ރާއްޖޭގެ ލިޔެކިޔަން ދަންނަ މީހުން މިތިބީ. އެ ލިޔެކިޔަން ދަންނަ މީހުންގެ މައުލޫމާތު ހޯދައިގެން ކަންކަން ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެންގެ ގައުމު މިހާތަނަށް ގެނައުން މި ތިބީ ހަމަ މުރާލި އޭރުގެ އެންމެ ވިސްނުން ތޫނު ބޭފުޅުން މަސައްކަތް ކުރައްވާ މިއޮތީ. ގާބިލް ބޭފުޅުން. ދެން އަޅުގަނޑުމެންގެ ވެރިކަމުގެ މިއޮތީ ވިރާސީ ވެރިކަމެއް ނުވަތަ މަތިފުށުން އަންނަ ވެރިކަމަކަށް ވުމާ އެކީގަ ވެރިކަމުގެ ދާއިރާގެ އާއިލާތަކުގެ ބޭފުޅުން އިސްކޮށް އުޅުއްވި. އެހެންނަމަވެސް އާންމު ގޮތެއްގަ ހަމަ މޮޅެތި ބޭފުޅުން މަގާމްތަކަށް އައްޔަން ކުރެވިގެން ގައުމު ހިނގަމުން ގޮއްސަ މި ހަމަ އަޅުގަނޑު ވިސްނާލަން ޖެހޭ ކަމެއް. ދެން އޭގެ ތެރޭގަ ކޮންމެ ރިހި ދުލެއް އެންމެ ވާހަކަ ދެއްކުންތެރި ބޭފުޅެއް އެކަންޏެއް. މިސާލަކީ އަޅުގަނޑުމެންގެ މިއަދުގެ ބަތަލުކަމުގަ ގިނަ ފަހަރަށް މި ބެލެވެނީ މަރްޙޫމް އިބްރާހިމް ނާސިރު، ކުރީގެ ވެރިކަން ކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ބޮޑުވަޒީރުކަން ވެސް އެއްދުވަހު ކުރައްވާ ހުރި ވަރަށް ހިދުމަތްތެރި ބޭފުޅެއް. އެ ބޭފުޅާ، އަޅުގަނޑު އެ ބޭފުޅާގެ އަޑެއް އެއްވެސް ދިމާލަކުން ނެތް. ރިކޯޑިންއެއްގަ ވެސް، ދިވެހިރާއްޖޭގެ އަޑުގަ ވެސް މި އޮތްހެނެއް ހިއެއް ނުވޭ. އަޅުގަނޑު ނާހަން. އަދި ތަނެއްގެ ސްޕީޗެއް ދެއްވަނިކޮށް ވެސް ނާހަން. ދެން ވަރަށް ފަހުން މި އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ބޭނުންކޮށްގެން ނާސިރުގެ އިންޓަވިއުއެއް ވަރަށް ކުޅަދާނަ ބޭފުޅަކު ތައްޔާރުކޮށްފަ އަޅުގަނޑު އޭތި ބަލާލި. އެހެންނަމަވެސް އެއީކީ އަސްލެއް ނޫން. އެހެންވީމަ އެ ބޭފުޅާ ވެސް ވެރިކަން ކުރައްވާ ވަޑައިގެން. ދެން އޭގެ ކުރިން ސާ މުހައްމަދު އަމީން އިލްމީ ބޭފުޅެއް، ވަރަށް ތޫނުފިލި ޅެންވެރިކަމަށް ބެލިޔަސް، ކެއްކުމާ ބެހޭ ފޮތް ވެސް ލިޔުއްވާ، ވެރިކަމުގެ ފޮތްތައް ވެސް ލިޔުއްވާ، ހުންނެވި ހަމަ ވަރަށް ކުޅަދާނަ ރިހި ދުލެއްގެ ބޭފުޅެއް މީ. އެ ބޭފުޅާ ވެސް ވެރިކަން ކުރައްވާ ދެން ވަރަށް ހިތާމަވެރި ގޮތަކަށް އެ ބޭފުޅާގެ ނިމުން މިދިޔައީ. ކޮންމެއަކަސް މީ އަޅުގަނޑުމެން ހަމަ އަޅާ ކިޔާލާއިރު ގައުމުގެ ވެރިކަމަށް ވަޑައިގެން ތިބި ބޭފުޅުންނާ ދެން މިހާރު ވަޑައިގަންނަވަން ތިބި ބޭފުޅުންނަށް ވެސް ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެން ރައްޔިތުން ވިސްނަން ޖެހޭ. ގައުމުގެ ފުރަތަމަ ތިކުރެއްވި ސުވާލުން ބެލެނިވެރި ފަރާތްތަކަކީ އަދި ކުރިއެރުމަށް އެއްބާރުލުން ލިބެންޖެހޭ ފަރާތްތަކީ ރައްޔިތުން. ރައްޔިތުންގެ ތެރެއިން މި ސަރުކާރު ދައުލަތް މި ހޮވިގެން މިދަނީ، އިންތިހާބުވެގެން މިދަނީ. އެހެންވީމަ މި ދެ ފަރާތް މެދުވެރިވެގެން އަދި މިއަދު ތިންވަނަ ފަރާތެއް ވެސް އެބަވޭ. އެއީ ދުނިޔެއާ، ދުނިޔޭގެ ގައުމުތަކާ އަދި ދުނިޔޭގެ މި ކިޔާ ބައިނަލްއަގްވާމީ މަޝްރަހަށް ރަނގަޅަށް ފަރިތަ ބޭފުޅަކު ވެސް ވާން އެބަޖެހޭ، އެންމެ އިސް މަގާމަށް ވަޑައިގަންނަވާ ބޭފުޅަކު. ނުވަތަ އެ ބޭފުޅާ އަރިހުގަ އެކަންކަމަށް ލަފާ ދެއްވޭނެ، މަގު ދެއްކޭނެ، ކުޅަދާނަ ތަޖުރިބާކާރު އަދި އިލްމުވެރިން ތިއްބަވަން އެބަޖެހޭ. އެހެންވީމަ މި ތިންބައި ގުޅިގެން މިއަދު އަޅުގަނޑުމެންނަށް ގައުމެއް ހިންގެން އަންނަނީ. އަދި ގައުމުގެ މިނިވަންކަން ދެމެހެއްޓެން ވެސް އަންނަނީ. މިއަދު އަޅުގަނޑުމެންނަށް ކުރީ ޒަމާނާ ހިލާފަށް އަޅުގަނޑުމެންގެ މިނިވަންކަން، އަމިއްލަވަންތަކަން ދިފާޢުކުރުމަށް، ހިފެހެއްޓުމަށް، ކުރިއެރުމަށް ބަލާއިރު ގޮންޖެހުންތައް މިއަންނަނީ ރާއްޖޭގެ ފަސްގަނޑުން ނުވަތަ ސަރަހައްދުން ބޭރަކުން ނޫން. ރާއްޖޭގެ އެތެރޭގަވެސް އެބަހުރި މިއަދު މާ ގިނަ ގޮންޖެހުންތައް. އަދި އަޅުގަނޑުމެންގެ މިނިވަންކަމަށް ލޮޅުން އަރާފަދަ ކަންކަމަށް ވިސްނާލުމުން ބިރުވެރި، ބިރު ހީވާ ކަންކަން ނުވަތަ ކަންބޮޑުވުން ހުރި ކަންކަން އެބަހުރި. އެހެންވީމަ މިނިވަން ދުވަހަކީ ރައްޔިތުން މިކަންކަމާމެދު ވިސްނާ ވާހަކަ ދައްކަން އޮންނަ ދުވަސް. އަޅުގަނޑުމެން ކުރިމަގު ބައްޓަންކޮށް ފެންނަ ގޮތުގެ ވާހަކަ މައުލޫމާތު ހުށަހެޅެން އޮތް ދުވަސް. އެހެންވީމަ އެކި ޕްރޮގްރާމްތަކުގެ ވިޔަސް އަދި އެހެން ގޮތްގޮތުން ސޯޝަލް މީޑިއާގަ ވިޔަސް މިއަދު ހަމަ އާންމު ރައްޔިތަކު އެ ބޭފުޅަކަށް ފެންނަ ޚިޔާލު ނުވަތަ ބޭނުންވާ ގޮތެއް ހަމަ ސޯޝަލް މީޑިއާގެ ކޮންމެސް މަންސައެއްގަ ލިޔެލައިގެން އެތައް ބައިވަރު ބަޔަކު އޭތި ފެނި އެޔަށް ރަނގަޅޭ ނުރަނގަޅޭ ލައިކު ދީ މިގޮތަށް އެބަދޭ. އެ މިކިޔާ ގޮތަށް ވައިރަލް ވެގެން މަގުބޫލު އެއްޗަކަށް ވެގެން ރާސްލާފަ ހަމަ ވައިރޯޅިން އެނބުރިގެން އެބަދޭ. އެހެންވީމަ އެއީވެސް ވަރަށް ބޮޑު ފުރުސަތުތަކެއް ލިބޭ. ނުފޫޒުތަކެއް ވެސް ލިބޭ. އެހެންވީމަ ރައްޔިތު މީހާޔަށް ވެސް މިއަދު އަޅުގަނޑުމެންގެ މިނިވަން ދުވަހު ހަމަ ވިސްނާލާފަ ކަންކަމަށް ވާހަކަ ދައްކަން އޮތް ދުވަހެއް މި ދުވަހަކީ. ދެން މީގަ މި ބޯހަރުވެގެން ނުވާނެ އެކަކުވެސް. ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް މި އެންމެންގެ ގައުމު. މި ގައުމުގެ ހަމަ ގިނަ މީހުން މި މަސައްކަތް ކުރަނީ ހެޔޮ ބޯނާޅާ. މީގެ ތެރޭ ޕްރައިވެޓް ސެކްޓަރ ކޮންމެ ގައުމެއްގެ އެންމެ ޑްރައިވިން ކުރިއަރުވާ އެންމެ ބޮޑު ބާރު ނުވަތަ ފޯސަކީ ޕްރައިވެޓް ސެކްޓަރ. އެބޭފުޅުންގެ ވިންދާ ޚިޔާލުތައް ވެސް ހުންނަ ގޮތާ އެބޭފުޅުންގެ ދަތިތައް އެނގެން އެބަޖެހޭ. ދެން ގައުމެއްގެ އެންމެ އަބަދުވެސް ފިކްރިއްޔާތު އިސް ސަފުގަ މިތިބެނީ އިލްމުވެރިން، ތަޖުރިބާކާރު. ރާއްޖޭގަ ހަމަ އެބައި ބޮޑު މިއަދު. އެބައި މީހުންގެ ދައުރު ފުޅާ ކުރެވޭތޯ ނުވަތަ ގައުމުގެ ވެރިކަމުގަ މިކިޔާ ޑިމޮކްރަސީ ޕާޓިސިޕޭޝަން ލިބޭތޯ މި ސުވާލު އުފެދޭ. އެހެންވީމަ އަޅުގަނޑު މިނިވަން ދުވަހު އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ދެރަވަރު ސިފަތަކަށް ބަލާ ވާހަކަ ދެއްކުމަކީ މުހިންމު ކަމެއް. ކަންކަން ރަނގަޅު ކުރުން. މިސާލު އަދަބު އަޚްލާގު ދަށްވަމުންދާ ވާހަކަ. މިހާރު ތިއްބަ ވެރިންނަށް ރައްޔިތުން އިޙްތިރާމް ކުރަނީ ވަރަށް ކުޑަކޮށޭ ބުނެ. މިކަހަލަ ކަންކަމަކީ މީ އަޅުގަނޑުމެންގެ ގައުމުގެ ވެރިންނަށް އިޙްތިރާމް ކުރުމަކީ ގައުމަށް އިޙްތިރާމް ކުރުން. އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ވަތަން މި ފަސްގަނޑު ދެކެ ލޯބިވާން ޖެހޭ. މި ފަސްގަނޑު މިނިވަން ދައުލަތެއްގެ މިނިވަން ގައުމެއް ގޮތުގަ ކުރިއެރުމެއް، ކުރިއަރާ ދާން ފުރުސަތު މި ލިބެނީ ރައްޔިތުންގެ މި އަޅުގަނޑުމެންގެ ދުވަސްވީ މިކަހަލަ ރިވެތި އާދަތަކާ ސިފަތައް ދަމަހައްޓައިގެން. މިފަހަރު ބައްލަވާ އަޅުގަނޑުމެންނަށް މި ވޯލްޑް ކަޕް ތެރޭ ފެނިގެން މިދިޔަ މަންޒަރަކީ ހަމަ ކުރީ ފަހަރުގެ ވޯލްޑް ކަޕް ތެރޭގަވެސް ފެނިގެން ދިޔަ މަންޒަރެއް. ޖަޕާން މީހުން. އެމީހުން މެޗު ކުޅެނީ ނިންމާފަ ތަން ސާފުކޮށްފަ. އެމީހުން އެއްލާލި ޗޮކްލެޓެއްގެ މި އެއްލާލާކަށް އެއްލައެއް ނުލާ. އެހެން ބެލުންތެރިން ވެސް އެމީހުން އެ ގެނާ އެއްޗަކުން އުފެދުނު ކުނި އެމީހުން އަމިއްލައަށް ހިފައިގެން ނުކުމެގެން ދިޔަ ދިޔުން. މީ އެންމެން ވެސް އެ ވާހަކަ ދައްކާ ހަމަ އެ ތައުރީފް ކުރޭ. އެކަން އެ ކުރެވެނީ ކިޔެވުމުގެ ތެރެއިން، މަންހަޖުގެ ތެރެއިން ވެސް. މި ޖަޕާނުގެ ބުނަނީ 40% މި މުގައްރަރު ތެރޭގަ މި އޮންނަނީ ނަން ކޮގްނެޓިވް ލާނިން ނުވަތަ މި ދިރިއުޅުމުގެ ހުނަރުތައް ދަސްކޮށްދިނުން. ގްރޭޑް 12 އާ ހިސާބަށް ދާއިރު. ވަރަށް ހަތް ގައުމެއް ގައުމެއްގެ ވާހަކަ ދައްކަނީ. އެމީހުންގެ ސަގާފަތާ އެމީހުންގެ ކަންކަން ވަރަށް ބޮޑަށް ވައްޓާ. އަދި އެއާއެކީ ރާއްޖެ ވެސް އެންމެ ގިނަ އެހީވެދޭ ގައުމަކީ ޖަޕާން. ދެން ހޮންޑާ ސައިކަލާ، ޓޮޔޯޓާ ކާރުތަކާ، ޔަންމާ އިންޖީނާ މި އެއްޗިއްސަކީ އަޅުގަނޑުމެން މި ޖަޕާނު އުފައްދާ އެއްޗިހި. ވީމަ ޖަޕާނު ކުރާ ވިޔަފާރިއެއް އެއްޗިހި ހޯދުމަށް. އެމީހުންނަށް ވެސް ރާއްޖޭގެ ފަރާތުން ފައިދާތަކެއް ވޭ. ހަމަ އެއާއެކުގަ އެމީހުން ވަރަށް ގިނަ އެހީތައް ދިވެހިރާއްޖެ ދެމުން އެބަ ގެންދޭ. އެންމެ ގިނަ ބިލްޑިންތަކަށް ބެލިޔަސް ހުންނަ ޖަޕާން އެހީގަ އަޅާދީފަ ހުރި ބިލްޑިންތައް. ދެން އަޅުގަނޑުމެން މާލެ ސުނާމީގަ މި ސަލާމަތްވީ ވެސް ދެއްތޯ އެމީހުން އަޅުގަނޑުމެންނަށް އަޅާދިން މި ތޮއްޓެއްގެ ސަބަބުން މާލޭގެ ހުޅަނގު ފަރާތުގަ މި އަޅާފައި ތޮށި ދެއްތޯ ސީ ވޯލްގެ ސަބަބުން އަޅުގަނޑު މާލޭ މާ ބޮޑު ގެއްލުމެއް ނުވެ ސަލާމަތްވީ. އެހެންވީމަ، ކޮންމެއަކަސް މީން އެބަ ދައްކުވާދޭ އަޅުގަނޑުމެން ރައްޔިތުން ހޭލުންތެރިވާންވީ ވަރަށް، ރައްޔިތުން އެކި ކަންކަމުގަ އަޅުގަނޑުމެންގެ މިނިވަންކަން ދެމެހެއްޓުމަށް، މިނިވަންކަމަށް ހުރި ގޮންޖެހުންތައް ބަލާ އެކަމުގަ ވާހަކަ ދެކެވި، އަދި ސަރުކާރު އަޑުއަހަން އެބަ ޖެހޭނުންތޯ؟ އަޅުގަނޑު އެއްގޮތަކަށްވެސް މި ދަންނަވަނީކީ ނޫން ސަރުކާރު އަޑެއް ނާހައޭ. އެކަމް ވަރަށް ގިނަ ބައެއްގެ ސުވާލު އުފެދޭ ކަންކަން އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް ކުދިކުދި މުޖުތަމަޢު ތެރެއިން އާއިލާތަކުން ރަށްރަށުން އަންނަ މީހުން. އެ މީސްމީހުން ކިޔެވުމުގަ ސްކޫލުގަ ފާހަގަކުރެވޭ ދައުރެއް އަދާކޮށް، ސްކޫލުން ވެސް ވަނަތައް ހޮވާލާ ތިބި މީހުންތޯ މީ. އޭގެ ފަހުން ވެސް އެމީހުންގެ ހަޔާތުގަ ކަންކަން ހިންގުމާ، ކުރިއެރުމާ، ލީޑަޝިޕް ތިބި މީހުންތޯ މީ. ވަރަށް ފަސޭހައިން އެންމެން ބަލާލާ. މީހެއްގެ ނަން ބުނުމާއެކީ މަތިފަން އެމީހެއްގެ މަތިފުށާ ހުރިހާ ފުށެއް އެބަ ބަލާލެވޭ. އެހާ ކުޑަ ކޮމިއުނިޓީގެ ތެރޭ އަޅުގަނޑު މިތިބީ އެކަކު އަނެކަކާ ލާމެހިގެން. އެހެންވީމަ ކަންކަމަށް އިސްކަން ކުރާ ވަރަށް ބޮޑަށް އެބަ ވިސްނަވަން ޖެހޭ އިސްކުރައްވާ ފަރާތްތައް މި ތިމަންނާ މި އަދާ މި ކުރަނީ ކޮންކަހަލަ ކަމެއްކަން. ދެން އަޅުގަނޑުމެންގެ ޑިމޮކްރަސީ ދެން މިއަދު މިއޮތީ އައިސް ރައްޔިތުން ބާރުވެރިކުރާ ނިޒާމް. މި ނިޒާމަކީ ސައްތައިން ސައްތަ ކާމިޔާބު ނިޒާމެއް ނޫން. އެއީ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ މަޝްހޫރު ބަތަލް ވިންސްޓަން ޗާޗިލް ވިދާޅުވެފަ ވަނީ، މިވަގުތު އަދި އިލްމުވެރިންނަށް ވެސް، ފަލްސަފާވެރިންނަށް ވެސް، އަދި ގައުމު ހިންގަން ތިބި ފަރާތްތަކަށް ވެސް މުޅިން ސައްތައިން ސައްތަ ކާމިޔާބު ވެރިކަމުގެ ނިޒާމެއް ނެތޭ ހޯދިފަކާ ނޫނީ ގާއިމް ކުރެވިފަ. އެ ހާލަތު އެހެން އޮތުމާ އެކީގަ މިވަގުތު އެންމެ ރަނގަޅު ނިޒާމަކަށް މިއޮތީ ހެޔޮ ވެރިކަމެއް ބައިފަހަރު މި ކިޔަނީ ނޫން ޑިމޮކްރެޓިކް ވެރިކަމު ނިޒާމެއް. އެ ރައްޔިތުން އިންތިހާބު ކުރާ ވެރިން ރައްޔިތުންގެ މައްޗަށް އަމުރު މައުރޫފް ހިންގަން ނުވަތަ ވެރިކަން ކުރަން ތިއްބެވުން. މަތިފުށަކުން އަންނަ ބައެއް ނޫނޭ. އަދި އެހެން ބަޔަކު ވެސް ގަދަބާރުން އައިސްގެން ވެރިކަން ފޭރިގަނެގެން އުޅޭ ބައެއް ވެސް ނޫނޭ ވެރިކަން ކުރަން ތިބީ. އެހެން އަޅުގަނޑުމެންގެ ނިޒާމު އެއްކަމުގަ ވިޔަސް، މި ނިޒާމާ އެކީގަ އަދި އެބަހުރި ބަލިކަށި، ބަލިފައި ކޮންމެ އެއްޗެއް އޮންނަހެން ބުނާ ކަންކަން އެބަހުރި. އެހެން އަޅުގަނޑުމެން މުޖުތަމަޢު މިނިވަން ދުވަހު ހަމަ ވިސްނަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ބައިބައިވުން ވަރަށް ބޮޑު. ޑިމޮކްރަސީ 2008ގަ ދިވެހިރާއްޖެއަށް ޑިމޮކްރެޓިކް ނިޒާމް ވެރިކަން ގާއިމްވެގެން ދިޔައިއްސުރެ އެއްބައިވަންތަކަމުގެ ސަރުކާރެއް ނާދޭ ރާއްޖޭގަ. ދެން ކޮންމެސް ވަރަކަށް މި ވިދާޅުދެއްވާނެ، ޑޮކްޓަރ މުހައްމަދު ވަހީދު ސަރުކާރުގަ ކޮންމެސް ވަރަކަށް ޕާޓީތަކުގެ އިސް ބޭފުޅުން ލައިގެން ގެންދެވުނު ސަރުކާރެކޭ. އެނަމެސް އެ ސަރުކާރުގެ މި ތަޖުރިބާ އަޅުގަނޑުމެންނަށް ވެސް ފެނިގެން ދިޔަ. ދެން އަދި ޑޮކްޓަރ މުހައްމަދު ވަހީދު ހަސަން މަނިކު ވެސް އެ ފަހަރު ދެން ޖެހިގެން އައި އިންތިހާބު ވާދަ ކުރެއްވި. ދެން އެ ބޭފުޅާ އެކަން މާބޮޑު ކުރިއެރުމެއް ފަހަރަކު ނުހޯއްދެވުނު. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ ގައުމުގަ މި ކުޑަ ގައުމަކަށް ވެ އަޅުގަނޑުމެންގެ ކަންކަމުގެ ގާބިލް ހިންގުންތެރި މީހުން ވެސް މަދުކަމަށް ބެލެވިދާނެ ނިސްބަތުން ގައުމުގެ އާބާދީ ވެސް މަދުވީމަ. އެހެން ނަމަވެސް އެ ތިބި ބަޔަކު ލެވިގެން އެއްބައިވަންތަކަމާއެކީ އަޅުގަނޑަށް ނުގެންދެވޭ ކަމަށް ވަންޏާ ބައިބައިވުން ވަރަށް ބޮޑަށް އުފެދިގެން މިދަނީ. އެއާ އެކީގަ ހަމަ ނަފްރަތު މިއޮއް އުފެދިގެން މިދަނީ. އާއިލާތައް ގޭތެރޭގަވެސް ކަންކަމަށް ފާޑުކިޔުން މި އަޅުގަނޑު ބުނަނީ މިއާ ދެ ކާފެއް މިއަދު މިއޮތީ ރާއްޖޭގަ މި ފެންނަމުން މިދަނީ. އެއީ ކުދި ކިޔުމާ ކުށް ދެއްކުމާ. ރަނގަޅު އެއްކަމެއް އެއްކަމަކަށް ނުފެނޭ. ގިނަ ބަޔަކު މިގޮތަށް ވާހަކަ ދެން އަނެކަކު އޭރެއްގަ އޮންނަ ސަރުކާރަކަށް އެއްޗެއް ބުނި ކަމަށް ވެސް ވާނެ އެއީ ހުސާމަތު ކުރަން. އަނެއްބަކު ބަލާ ނުގަނެ. ދެން ހަމަ ކޮންމެ މަޖިލީހުގެ މެމްބަރަކު ވެސް މިއަދު ދިވެހި ރައްޔިތުންނަށް އެބަ އިނގެޔޭ. ދިވެހި ރައްޔިތުން ބަލާ ނުގަނޭ ބުނާއިރު ކޮން ރައްޔިތަކަށް ބާއޭ މި ނިސްބަތް ކުރަނީ؟ އެބޭފުޅެއް ދެން އަޅުގަނޑު މާނަ ކުރަނީ އެބޭފުޅެއްގެ ދާއިރާގެ، ކޮންސްޓިޓުއެންސީ މި ކިޔާ ދާއިރާގެ އެބޭފުޅާ ހޮއްވެވި ބޭފުޅުންނަށް ބާއޭ މި އިޝާރާތް ކުރައްވަނީ. އެވެސް އަޅުގަނޑު ސުވާލު އުފެދޭ ކަންކަން. އެހެންވީމަ ރައްޔިތުންގެ ކަންކަމަކީ ކޮބާކަން؟ ދެން އަޅުގަނޑަކީ މި ކޮންމެސް ވަރަކަށް ތި ވިދާޅުވިހެން ކިޔަވާދިނުމާ މި ކަންކަމުގެ ދިރާސާ ކުރާ ފަރާތެއްކަން. ދާދި ފަހުން މިދިޔަ އަހަރު އަޅުގަނޑު ބައިނަލްއަގްވާމީ ފެންވަރުގެ މި ސަރަހައްދުގެ ޑިސެންޓްރަލައިޒޭޝަނާ ބެހޭ ގޮތުން އާދެ، ލާމަރުކަޒީ ނިޒާމް ސައުތް އޭޝިއާ ގައުމުތަކުގަ ކުރިއަރާ ދަނީ ނުވަތަ މިހާރު ހާލަތާ ބެހޭ ގޮތުން ބޭރުގެ ތިން ޕްރޮފެސަރަކާ އެކީގަ ގުޅިގެން ފޮތެއް ވެސް ޝާއިޢުކޮށްފަ ވަނީ. ކޮންމެސް ވަރަކަށް މި ސަރަހައްދު ކަންކަމަށް ބަލާލެވި، އޭގެ ތަޖުރިބާތަކެއް ހިއްސާ ކުރެވިފަ ވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން އަސްލުގަ ވަރަށް ބާރަށް ކުރިއަރާ މިދަނީ. މިނިވަން ދުވަހު އަޅުގަނޑު އުފާކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތާ އެކީގަ އެންމެ ބޮޑު ކަމަކީ އަޅުގަނޑު އަމިއްލަ މިނިވަންކަން ލިބުން. އެއީ އެންމެ ބޮޑު ނިޢުމަތް. އެކަމް މި ނިޢުމަތް ހެޔޮގޮތުގަ ކުރިއެރުމަށް ހިފެހެއްޓުމަށް ވަރަށް ގިނަ މަސައްކަތް ކުރަން ދާއިރު އެކި ބޭބޭފުޅުންގެ ވިސްނުން އެކި ގޮތަށް އެބަހުރި. އެވެސް ރީތި ކަމެއް. ރަނގަޅު ކަމެއް. އެހެން އަޅުގަނޑުމެންނަށް ވާދަކުރެވޭ ގޮތަކަށް އޮތް އެންމެ ކަމަށް އެކަށޭނަ ލީޑަރު ވެރިކަމަށް އައުމަށް. ނޫނީ އެ ބަޔަކު އައުމަށް މި އޮންނަނީ ފުރުސަތު ޑިމޮކްރަސީ. އެކަން ކުރުމުގަ އެކި ގޮތްގޮތުން މި އެބަ ވާދަކުރާއިރު ވަޒަން ކުރެވޭ ކަންކަން ބަލާލާ މިނެކިރަމުން ގެންދަނީ ޕާޓީތަކާ އަދި ރައްޔިތުން ވެސް. އޭގެ ތެރެއިން ފުނެއިނިގެން މި އަންނަނީ ދެއްތޯ. ދެން އަންނައިރު އެ ބޭފުޅެއްގެ އެ ހުރި މި އާދެ، މި މެނިފެސްޓޯއާ އެކީގަ އާދެ، ވައުދުތަކާ އެކީގަ މި އަންނަނީ. ދެން އެ އައުމަށް ފަހުގަ ގިނަ ފަހަރަށް ދެން ސުވާލު އުފެދޭ، މެނިފެސްޓޯ އެންމެން ކިޔާބާއޭ، އެ ވާހަކަތައް އަޑުއެހިބާއޭ، ނޫނިއްޔާ އެބޭފުޅުންނަށް އޮންނަ މުހިއްމު އެއް ކަމެއްކަން ނަޒަރު ހުއްޓިގެން އަމާޒަކަށް ބެލިގެން ވެރިޔަކު ހޮވަނީ ބާއޭ. އެހާ ހިސާބުން ދެން ގިނަ ފަހަރަށް މީހުން ކަހަލަ ހާލަތު ތިމަންނަ މީނިކަމެއް އޭނިކަމެއް އަޑެއް ނާހަމޭ މެނިފެސްޓޯގަ ވެސް. އެހެން ބުނެވޭތަން ވެސް އެބަ އާދެ ހަމަ ގިނަ ބަޔަކު. ދެން އަޅުގަނޑަކީ ދިރާސާ ކުރާ މިކަމު ތެރޭ އުޅޭ ބަޔަކު އަދި ކޮންމެ ދުވަހަކު ޒުވާނުންނާއެކީ ކިޔަވާދިނުމަށް ބައްދަލުވާ ބަޔަކު ވީމާ އަޅުގަނޑުމެންނަށް ޒުވާނުންގެ މެދުގަ ވެސް އަދި ހަރު މީހުންގެ މެދުގަ ވެސް ހުންނަ ވިންދު ހުރި ގޮތް އެކަންކަމުގެ ޝުއޫރު އެބަ ކޮންމެސް ވަރަކަށް އޮޅުން ފިލާ އިނގޭތޯ. އެހެންވީމާ، ދެން އަޅުގަނޑުމެންގެ އެކަމު ފުރުސަތު އޮތްބާއޭ މި ވާހަކަތައް މި ކަހަލަ ޕްރޮގްރާމެއްގަ އެންޓީވީ ނޫން އަދި އެމްއެސް ޓީވީ ޗެނަލްއަކުން އަޅުގަނޑު ފުރުސަތު ދެނީމަ އަޅުގަނޑު ވާހަކަ އެބަ ދެކެވޭ. އެހެން ގޮތަކަށް ދެން ކިހިނެއް ބާއޭ. އެހެންވީމާ، މީ އަޅުގަނޑު ހިތުން ހަމަ މި އަޅުގަނޑުމެންގެ ތެރޭގަ މިގޮތަށް ތިބި ފަރާތްތަކަށް ފުރުސަތު ލިބި ވާހަކަ ދެކެވޭ، މަޝްވަރާ ކުރެވެން އެބަޖެހޭ. ކުރިންވެސް މި ދެންނެވި ޕްރައިވެޓް ސެކްޓަރ، އިލްމީ މުޖްތަމަޢު ރާއްޖޭގެ މި ހަމަ ގައުމެއްގެ ތެރޭ އެންމެ ކުރިއަރާ ކަންކަމަށް ވިސްނާ ހަމަ ޒިންމާދާރު މި ފަރާތްތައް. ދެން މި ސަރުކާރުން ވަރަށް ރަނގަޅު ކަމެއް ސަރުކާރުތަކާ ހިލާފަށް އެއީ ރައްޔިތުންނާ މާލޭގެ ރައްޔިތުންނާ ބައްދަލުކުރި ސީދާ ސީދާ. ވަރަށް ގިނަ ކަންތައްތައް އޭގެ ތެރޭގަ ދެން އެންމެ ކަންކަމުގަ ތަކްލީފްތައް އުފުލަން ޖެހިފަ ތިބި ފަރާތްތަކުން އަޑުގަދަކޮށް ވާހަކަ ދައްކާ ހަދަމުން ގެންދިޔަ. ދެން އެ ބައްދަލުވުންތަކަށް ބަލާލާ މާހައުލު އޮތީކީ މި ގިނަ ފަރާތްތަކަކަށް އެހެން ހިޔާލު ރަނގަޅު މަޝްވަރާއަކީ ބައްދަލު ކުރެވޭ. އެހެން ފަރާތްތަކުން މަޝްވަރާ ނުދެޔެކޭ ދެން ދަންނަވަނީކީ ނޫން. އެހެން ނަމަވެސް އެއީ އޭގެ ޒާތުގަ ގެންދެވި ވަރަށް ރަނގަޅު އެއްކަމެއް. އަޅުގަނޑު ވަރަށް ހަމަ 100% ތާއީދު ކުރާ ރަނގަޅު ކަމެއް ކުރެވޭ ހިޔާލުތައް. ދެން ނަމަވެސް އެ ހިޔާލުތައް ނޯޓް ކުރެވިގެން އެކަންކަން ފޮލޯ އަޕް ހެދިގެން ނުދަންޏާ ދެވަނަ ފަހަރަށް ގޮވާލީމަ ދެން އަންނާނީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ކަންކަން. ހަމަ އެގޮތަށް އަތޮޅު ތެރެއަށްވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ގިނަ ދަތުރު ކުރައްވާ ހަމަ އާންމު ރައްޔިތުންނާ ބައްދަލުކުރާ ގާތުން އެބަ ކަންކަން ބައްލަވާ. އެއާއެކީގަ އެ ކަންކަން ތަންފީޒު ކުރުމަށް ޓީމެއް މަސައްކަތް ކުރެވި ނަތީޖާ ދެއްކޭތޯ އެއީ މިހާރު އެންމެން ބަލަމުންދާ. އެހެންވީމަ އެއީ އަޅުގަނޑު ހިތަށް މި ކޮންމެ ބޭފުޅަކު ވެސް ސުވާލު އުފައްދާނެ ކަންކަން. އެހެންވީމަ ކޮންމެ ވެރިޔަކު ވެސް އެ ބޭފުޅެއްގެ ދައުރުގަ މުހިއްމު އަތްދިއްކޮށްލާ ފެންނަ ނުވަތަ ތަނެއްގެ ތެރެއިން އާރުލާ ފޯދޭ ގޮތަށް ހުންނަ ތަރައްގީ ގެންނަން ބޭނުންފުޅުވާނެ. އެއީ އިނގިރޭސިން މި ކިޔާ ލީގަސީ ވާހަކަ ދައްކަވާ. އެކަހަލަ މަޝްރޫއުތައް ވެސް އެބަ ހުރި ފެއްޓެވިފަ. އެހެންވީމަ މީ އަޅުގަނޑުމެން މިނިވަން ދުވަހު ހަމަ އެކި ގޮތްގޮތަށް ކުރި ސުވާލާ ގުޅިގެން ވަރަށް ދިގުކޮށް ކަންނޭނގެ މި ވާހަކަ ދެކެވުނީ. އާދެ، ބެލެނިވެރިންނަކީ ގައުމެއްގެ އަފްރާދުން، އެ ރައްޔިތުންގެ ބަޔަކީ. އެހެންވީމަ ވެރިކަން ޑިމޮކްރަސީގެ ފެށިގެން މި އަންނަނީ ވެސް ރައްޔިތުންނާ ހަމައަށްނޭ ގާނޫނު އަސާސީ މަތީ. އަދި އެ ވެރިކަން އަބަދު ދެމި އޮންނާނީ ވެސް ރައްޔިތުންނާ ހަމައަށްނޭ. އެހެންވީމަ ރައްޔިތުންގެ ގިނަ ބަޔަކު މަގުމައްޗަށް ނުކުމެއްޖިއްޔާ މިހާރު ވެސް އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަހުރި ދެއްތޯ ރާއްޖޭގެ ތާރީހު ވެސް ކަންކަން ވެގެން ދިޔަ ގޮތް. އެހެންވީމަ އެއީ އެންމެ މީހުން ހިތްހަމަޖެހުމާ އެކަންކަމަށް ބަލާއިރު، ދެން އެކަކު ދެ މީހަކު ބާރުލާ ވާހަކަތަކެއް ދެއްކިޔަސް މީހާގެ އަމިއްލަ ފިކުރާ ޚިޔާލަށް ވެދާނެ. އެކަން މުޖުތަމަޢު ކިހާވަރެއްގެ ކާކުތޯ މީ، ކިހާވަރެއްގެ ބާރެއް އޮތް މީހެއްތޯ، ނޫނީ މީހުންގެ މަގްބޫލުކަން އޮތް މީހެއްތޯ، އެ ސުވާލު އުފެދޭނެ. އެހެން މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ތެރެއިން އަޅުގަނޑުމެން މި ދަނީ. ދެން އިރާދަކުރެއްވީތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިންވަރުފުޅާއެކީގަ ރާއްޖޭގެ ތަރައްގީ މިދަނީ ހަމަ ދުވަހެއް ދުވަހަށް ކުރިއަށް. ރާއްޖެއަށް ލިބެމުންދާ އާމްދަނީގެ ކަންކަން ވެސް މިދަނީ ކުރިއަށް. މި އާމްދަނީ އިތުރަށް ފުޅާކޮށް ކުރިއެރުވޭނެ ތަޖުރިބާކާރު އިލްމީ ހިންގުންތެރި ސިކުނޑިތައް ބޭނުންވަނީ. ރާއްޖޭގެ ބޮޑެތި ޕްރޮޖެކްޓްތައް ނިންމާ، އެ ޕްރޮޖެކްޓްތައް ހެދުނު ކަންކަން މިހާރު ނުބެލެހެއްޓި އޮތްދަނީ. ބޮޑެތި ލޯންތައް ނަގައިގެން ކޮށްފަހުރި ބޮޑެތި އިންވެސްޓްމަންޓުތައް އަޅުގަނޑުމެންގެ އެ މީހުން ނުވެ އުފެއްދޭ. އަޅުގަނޑުގެ ނަޒަރުގަ މިހާތަނަށް ފެނުނު ފެނުމުގަ އިންސާނީ ވަސީލަތް ބިނާކުރުމަށް އަދިވެސް މި ސަރުކާރުން ވެސް އެދެވޭ މިންވަރަކަށް މަސައްކަތް ނުކުރެވޭކަން، ނުކުރެވޭ އަޅުގަނޑު ދަންނަވަނީކީ ނޫން. އަޅުގަނޑަށް މި ފެންނަ މަންޒަރުން ކުރަން އެބަޖެހޭ. އެކަންކަމަށް ޕްލޭން އޮވޭތޯ؟ އިންޓަގްރޭޓެޑް ހިއުމަން ރިސޯސް ޕްލޭނެއް ރާއްޖޭގަ އޮވޭތޯ؟ މިހާރު މި ދުރުރާސްތާ ތަރައްގީގެ ޕްލޭނަކަށް މަސައްކަތް ކުރެވި، މަޝްވަރާތަކެއް ކުރެވި، ވަރަށް ރަނގަޅު. ބައެއް އެބަޖެހޭ. ދެން އަޅުގަނޑު އޭގަ އިންސާނީ ވަސީލަތުގެ ބައި އޮތީ ކިހާ ހިސާބެއް ކަމެއް އަދި ނޭނގެ. އަދި އެ މުޅި އެކުލަވާލަ ނިންމާފަ އިޢުލާނެއް ވެސް ނުކުރައްވާ ދެއްތޯ. އެހެންވީމަ މީރީ ހަމަ ރަނގަޅު ކަންކަން އިނގޭތޯ ހުރިހާ ކަމެއް. ދެން އަޅުގަނޑު މިއަދަކީ ހަމަ އެކަނި މި ނުކުރެވި ހުރި ކަންކަމާ، ބަލިކަށިވެފަ ހުރި ކަންކަމާ، މިކަންކަމަށް ވާހަކަ ދައްކާ އެކަންޏެއް ނޫން. އަޅުގަނޑުމެންނަށް ކުރެވިފަ ހުރި ކަންކަމާ، އަދި ތަޢުރީފް ކުރަން ޖެހޭ ކަންކަމަށް ވާހަކަ ދައްކާ ކުރިއެރުމަށް. އެގޮތުން އަޅުގަނޑު ވަރަށް އުފާކުރަން މިނިވަން ދުވަހު ދައްކާލަން މުހިންމު ދާއިރާ އަޅުގަނޑުމެންގެ ދިފާޢު. އާދެ، ބޭރާ އަދި އެތެރެއިން ވެސް ދިފާޢީ ކަންކަން މި ސަރުކާރުން ވަރަށް ވަރުގަދަ ކުރުމަށް ވަރަށް ހިތްހަމަޖެހޭ ގޮތަށް ގެންދަވާ. ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެންނަށް ހީނުކުރާ ކަހަލަ ކަންތައް މިކިޔާ ގާއިމްވެ، ރާއްޖެ ގާއިމްވެފަ އޮތް ތަނުގެ ގޮތުން މި ނުކުންނަ ސިޔާސީ ކަންކަން، ޖިއޯ ޕޮލިޓިކްސް ވަރަށް ބޮޑު ރޯލެއް މިއަދު އެބަ ކުޅޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މިހާރު އެބަ ކޮންމެސް ވަރެއްގެ އަދި ދައުވާއެއް ކުރަމުން މިދަނީ މި ކިޔާ މި ޗާގޯސް އަތޮޅާ ބެހޭ ގޮތުން. ޑިއެގޯ ގާސިއާއާ ޗާގޯސް އަތޮޅާ މި ކަމުގެ ވަރަށް ބޮޑު ވާހަކަތަކެއް މިހާރު ދެކެވެމުން ދާ. ރާއްޖެއަށް ތާރީހީ ގޮތުން ވެސް ކުރިން ރާއްޖޭގެ މި ވެރިކަމުގެ ތެރޭގަ ރާއްޖޭގެ އަމުރު މައުރޫފް ހިނގާ ގޮތަށް އޮތް އަތޮޅެއް ކަމަށް، އެހެންކަމުން އެ މުޅިން އިނގިރޭސިން ދޫކޮށްލާ ނަމަ، އަންނަން އެންމެ ހައްގުވެރި ފަރާތަކީ، އެނބުރި އެ އައުމަށް އެންމެ ހައްގު ފަރާތަކީ ދިވެހިރާއްޖެ ކަމަށް އަޅުގަނޑު ދައުވާ ކުރަމުން އެބަ ގެންދަން. އެހެން ދެން މިވާ، މީ މުސްތަޤްބަލުގަ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ އިސްތިޤްލާލަށް ހަމަ ލޮޅުންތަކެއް އަރާފާނެ ކަމެއް ހިނގަން މި އުޅެނީ. މި އެއްވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހޭލާ މީގެ ތެރެއިން ހަމަ އާންމު ރައްޔިތުންގެ އެކި އެކި މޫވްމަންޓް ދެއްތޯ، އެކި އެކި ގްރޫޕްތައް މަސައްކަތް ކުރަމުން ގެންދާކަން އެނގޭ. ހަމައެއާއެކީ ސަރުކާރުން ވެސް އެބަ ގެންދަވާ މަސައްކަތް ކުރަމުން. އެހެންވީމަ ދިފާޢީ ކަންކަން ވަރުގަދަ ކުރެވުމަށް އަޅުގަނޑު އުފާކުރަން. ދެން ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އަޅުގަނޑުމެން އެކުވެރި ގައުމުތަކުން އެހީތެރިވަމުން ދޭ. އޮސްޓްރޭލިއާއިން އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް ޕެޓްރޯލް ބޯޓެއް ހަދިޔާ ކުރެއްވި. ހަމަ ވަރަށް ފުދޭވަރެއްގެ ރަނގަޅު އަޅުގަނޑުމެންގެ ކަނޑުތައް ބެލެހެއްޓޭ ވަރުގެ. ޖަޕާނުން ވެސް އޭގެ ކުރިން ހަދިޔާ ކުރި. ދެން އަދި އޭގެ އެންމެ ފުރަތަމަ ހަމަ އިންޑިއާ އަޅުގަނޑު އެންމެ ގާތްކޮށް މިއޮތް ސަރަހައްދީ ގޮތުން ވެސް އެންމެ ގާތް. އިންޑިއާއިން ވަރަށް ގިނަ އަސްކަރީ އެކި އެކި އާލާތްތައް ހަދިޔާ ކޮށްފަ ވޭ. ދެން މިހާރު އަދި އެމެރިކާއިން ވެސް އެބަ ޕެޓްރޯލް ބޯޓް އަޅުގަނޑުމެންނަށް ދެއްވާނެ ކަމުގެ މި އިޢުލާން ކުރައްވާފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މިއަދު ވަރަށް ބޮޑު ކަމެއް މި ސަރަހައްދީ އަދި ބައިނަލްއަގްވާމީ މަޝްރަހާ އޮއިވަރު ހުންނަ ގޮތް ބަލާ އެކަންކަމަށް އެންމެ ސްމާޓް، އެންމެ ރަނގަޅު މި ސިޔާސަތުތައް އެކުލަވާލެވި ތަންފީޒު ކުރަމުން ދިޔުން. އާދެ، އަޅުގަނޑު ދަންފަޅީގެ ވާހަކަ ދައްކާލަމުން ގެންދަނީ މިނިވަން ދުވަހުގެ އަޅުގަނޑުމެން ރައްޔިތުންގެ ބާރުވެރިކަމާ، އަޅުގަނޑުމެން މިނިވަންކަމާ ތެރޭގަ ވިސްނަން ޖެހޭ، ފިކުރު ކުރަން ޖެހޭ ބައެއްގެ ވާހަކަ. އަދިވެސް އަޅުގަނޑުމެން ބައެއް ސުވާލުތައް އެބަހުރި، އެކަމަކު ކުޑަ އިޝްތިހާރު އަޅުގަނޑުމެން އެނބުރި އަންނާނެ އިނގޭތޯ. އާދެ، މިހާ ހިސާބުން ކުޑަ ބްރޭކެއް ނަގާލާނަން، އިންތިޒާރު ކޮށްލައްވާ. އާދެ، ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެން އެންޓީވީ ފަރާތުން މިނިވަން ދުވަހު ކުރިއަށް ގެންދާ މި ހާއްސަ ޕްރޮގްރާމަށް މަރުހަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން ބްރޭކަކަށް ދިޔައިރު ވާހަކަ ދައްކާލަން ގައުމީ ދިފާއީ ބާރުގެ ވާހަކަ. ދެން އަޅުގަނޑުމެންގެ ދިފާއީ ނިޒާމްތައް ހަމަ ޒަމާނީ ތަރައްގީތަކެއް އެބަ އާދޭ. ހަމަ ގައިމުވެސް މީ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ވަރަށް ގުޅުން އޮތް ހަމަ ގުޅި ލާމެހިފައި އޮތް ކަމެއް. ދެން އަޅުގަނޑު ހިތަށް އަރާ ދެން ރާއްޖޭގެ މި މިނިވަން ދުވަހުގެ ވާހަކަ ދައްކާއިރު، ގައުމުގެ ވެރިންނާ މުއައްސަސާތަކުގެ ވާހަކަ ވެސް ދައްކާލަން އެބަ ޖެހޭ. މިނިވަން މުއައްސަސާތަކެއް އެބަހުރި، ވެރިކަމާ ތިން ބާރު ވަކިވެފައި ނިޒާމެއް އަޅުގަނޑު މި އެހެންނޫންތޯ މި ދަނީ. ދާއިރުގަ ރައްޔިތުންނަށް މިކަމުން ލިބެނީ ފައިދާތޯ ނޫނީ ވެރިކަންތައްތައް ބަދަލުވަމުން ދާއިރުގަ ތަފާތު ވިދާޅުވި އަޑުގަދަ މީހާގެ މެނިފެސްޓޯ ތަންކޮޅެއް ގަދަޔަށް ރައްޔިތުންނާ ހަމަޔަށް އެބަ ކަންފަތަށް އެބަ ދޭ. އެހެނަސް އެބޭފުޅުންނަށް ވެރިކަން ލިބުނީމަ އެއްކަލަ މެނިފެސްޓޯއެއް އެ ވާ ގޮތެއްގެ ސަބަބުން ރައްޔިތު މީހާ ވަރަށް ހިތްދަތިވެ، ހޮޅުއަށިތަކުގަ ވާހަކަ ދެއްކުން ނޫން އެއްވެސް ކަމެއް ނުކުރެވޭ. އަނެއްހެން ދަންނަވާނަމަ ވެރިކަން ލިބުނީމަ ރައްޔިތުން ބާކީވާ. އިނގޭތޯ؟ ދެން ގައުމުގެ ތަރައްގީއަށް ތި ވިދާޅުވާހެން އިލްމުވެރިން މި ގައުމުގަ އެބަ ތިއްބެވި. ތަފާތު ދާއިރާތަކަށް އިނގޭތޯ؟ ހަމަ ނަން ހުސްކޮށް. އެކަމް މިއަދުގެ ސިޔާސަތަކަށް ބަލާލާއިރުގަ މި ޕާޓީ ނިޒާމުގެ ތެރެއިން އެއްކަލަ ތެދުވެރި ގައުމީ ވަފާތެރި ބޭފުޅުންތައް ވަރަށް ބޮޑަށް ބާކީވަމުން މިދަނީ އިނގޭތޯ؟ ދެން މިނިވަން ދުވަހެއްގަ އަޅުގަނޑު މިކަމަށް ހަމަ އިޝާރާތްކޮށް ވާހަކަ ދައްކާލަން އެބަޖެހޭ. މީ އެންމެންގެ ގައުމެއް. މި ގައުމު ތަރައްގީ ކުރުމުގަ ބާކީ ވާނެ ހަމަ އެއްވެސް މީހަކު ނުހުންނާނެ. ކޮންމެ ރައްޔިތަކީ މި ގައުމަށް ހިދުމަތް ކުރަން ޖެހޭނެ ކަމެއް. ގައުމުގެ މިނިވަންކަން ދިފާއު ކުރުމަށްޓަކާ ފަރުދީ ލެވެލްގެ މަސައްކަތް ކުރަން ޖެހޭ. އެކަމަކުވެސް ނިޒާމެއްގެ ތެރެއިން އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތަކަށް މަސައްކަތް ކުރެވޭ މިއޮތީ. އެހެންނޫންތޯ؟ ދެން ބަލާލާއިރުގަ މި މުއައްސަސާތަކާ އަޅުގަނޑުމެންގެ ވެރިކަމުގެ ނިޒާމްތައް ވެސް ބަރާބަރަށް ރައްޔިތުން ވޯޓް ލާން އެބަ ބަދަލުވޭ އިނގޭތޯ. ރައްޔިތުން މި ލިބެނީ މިކަމުން ކިހާ ބޮޑު މާޔޫސް ކަމެއްތޯ؟ ކޮންމެ 5 އަހަރަކުން ވެރިޔަކު ބަދަލުވޭ އެބަ އިނގޭތޯ. ދެވަނަ ދައުރެއް ލިބުނު ހަމަ އެއްވެސް ވެރިޔަކު އަދި އަޅުގަނޑުމެންނަކަށް ފަހަކުން ނުފެނޭ. އެހެން މީ ރައްޔިތުންގެ އިތުބާރު ވެރިކަމުގެ ތެރެއަށް ނާންނަނީތޯ؟ ގައުމުގެ މިނިވަންކަމަށް ބުރޫ އަރާ ގޮތެއް ވަނީ ރައްޔިތުންގެ އާއްމު ދިރިއުޅުމަށް ކިހާވަރެއްގެ މިނިވަން ވިޔަފާރިތަކާ މިނިވަން ދިރިއުޅުމެއް އެބޭފުޅުންނަށް ނުލިބޭތީތޯ މިހެން މިވަނީ؟ ކޮބާތޯ މަނިކުފާނުގެ ހިޔާލުފުޅަކީ؟ އާދެ، މީ ވަރަށް ރަނގަޅު ސުވާލު ތި ކުރެއްވީ. މުއައްސަސާތަކުގެ ދައުރު އެއީ އެންމެ މުހިއްމު އެ ފަރާތްތަކަކީ ހަގީގަތުގަ ގައުމުގެ ޒިންމާ ކޮނޑުއަޅުއްވާގެން ތިއްބަވާނެ މުއައްސަސާތައް. މި މާނަ ކުރަނީ މުއައްސަސާތަކުގެ ވެރިން ހަމަ ދިވެހިން އަޅުގަނޑުމެންގެ އިންތިހާބުވެގެން ހޮވިވަޑައިގަންނަވާ ބޭފުޅުން ނުވަތަ އިންތިހާބު ވަޑައިގަންނަވާ ބޭފުޅާ އައްޔަން ކުރާ ބޭފުޅުން މި ތިއްބަވަނީ މުއައްސަސާތަކުގަ. ދެން މިހާރު އަލިފްދާލް މަޖިލީހުން ދުނިޔޭގެ ތަރައްގީއަށް މި 2015 ވަނަ އަހަރު، 2030 ވަނަ އަހަރާ ހަމަޔަށް 15 އަހަރުގެ ތަރައްގީގެ ޕްލޭންގަ މި އޮތް 17 ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓް ގޯލްސް މި ކިޔަނީ. އާދެ، ދެމެހެއްޓެނިވި ތަރައްގީގެ ލަނޑުދަނޑިތަކު ތެރޭގަ ވެސް ދެ ލަނޑުދަނޑި އޮބޭ ތި ވިދާޅުވި ސްޓްރޯންގް އިންސްޓިޓިއުޝަންސް އަދި ޑިމޮކްރަސީގެ ވެރިކަމުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށް. އެހެންވީމަ މިކަމުގަ ހަމަ ވަރަށް ބޮޑަށް އެ ގާބިލް ފަރާތްތަކުން މަސައްކަތް ކުރުމާ، ދެން އެއާއެކުގަ މި އޮންނަނީ ގާނޫނުތަކާ ގަވާއިދުތައް ހެދި ފޮންޓު އެ ރަނގަޅަށް ކަންކަން ހިނގާނެ ގޮތަކަށް. މިސާލަކަށް މިއަދު އަޅުގަނޑު ތެރޭގަ އެންމެ ބޮޑަށް ކަންބޮޑުވުން މިއޮތީ ހުރިހާ ދިމާލެއްގަ ނާޖާއިޒް ފައިދާއަށް ކަން ކުރެވޭ ވާހަކަ، ކަރަޕްޝަން އޮންނަ ވާހަކަ. އެ އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމަކަށް ވާއިރު، އިސްލާމް ގައުމަކަށް ވާއިރު، އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މުދައްރިސަކީ އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އާދެ، އެކަލޭގެފާނުގެ މި ލީޑަރޝިޕާ ބެހޭ ގޮތުން ދުނިޔޭގެ މަޝްހޫރު ލީޑަރޝިޕްގެ އެންމެ މަޝްހޫރު އިލްމުވެރިޔަކަށް މި ވަނީ ޖޯން އެޑާޔާ. 2009 ވަނަ އަހަރު ޖޯން އެޑާޔާ އޮބައި ވަރަށް ރަނގަޅު ފޮތެއް ނެރުއްވާ ރަސޫލާ ލީޑަރޝިޕާ ބެހޭ ގޮތުން. އޭގަ ލިޔުއްވާ ޗެޕްޓަރ ތެރެއިން ވެސް އޭނަ ފާހަގަ ކުރެއްވީ، މި ކުރިން ތިމަންނަމެން ބަލަނީ ބޭރު ފުށުން ސްޓްރެޓެޖިކަލީ ކުރެވޭނެ ކަންކަމާ ސިޔާސަތުތަކަށޭ. އެހެންނަމަވެސް ތިމަންނަ ވެސް ކައުތު ރަސޫލާގެ ލީޑަރޝިޕް ދިރާސާކޮށް ބެލުމުން ހަމަ މި ސައުދީ އަރަބިއާ ވަޑައިގެން ތައް ދުވަހެއްގަ ހުންނަވައިގެން އެކި އެކި ފަރާތްތަކާ މި އިންޓަވިއު ކުރުމާ އަދި ފޮތްތައް ދިރާސާ ކުރުމާގެން ބޭފުޅާ ރަސޫލާ ލީޑަރޝިޕް ފޮތް ލިޔުއްވި. އެ ދުނިޔޭގެ ދެން އިންޓަރނޭޝަނަލް ބެސްޓްސެލާ ގޮތުގަ މިހާރު ވިކަމުންދާ ފޮތެއް. އޭގެ މުޞައްނިފަކީ ވަރަށް އިލްމުވެރި އިނގިރޭސިވިލާތުގެ ޕްރޮފެސަރަކަށް ވާތީ. ކޮންމެއަކަސް އޭގެ ދެ ޗެޕްޓަރގަ މި އޮންނަ ހިއުމިލިޓީ، ހިތްޕުޅުތެރިކަން ނުވަތަ ހިތްހެޔޮކަން، އާދަޔާ ހިލާފު ލީޑަރެއްގެ ކިބައިގަ ފެނިގެން ދިޔަ އެއްކަމެއް. ގިނަ ފަހަރު ލީޑަރަކަށް ވުމުން ބޮޑާ ކަމާ، އަނެކަކު ބެލުމެއް ނެތްކަމާ، މިކަހަލަ ކަންތައް އެބަ އާދެ. އިންސާނީ ތަބީއަތުގަ ހުންނަ ސިފަތަކުގެ ތެރެއިން ސިފައެއް ކަމަށް ވަނީ ދެއްތޯ. ދެން މަނަ މިއޮތީ ޓްރަސްޓް ވޯތިނަސް އޭނަ ދެއްވާފިން އާނެ ސުރުހީގެ ޗެޕްޓަރގަ. އާދެ، އަޅުގަނޑު މި ކިޔާ އިންޓެގްރިޓީ، ނަޒާހަތްތެރިކަން. ނަމޫނާ ބޭފުޅެއް. އެހެންވީމަ، ލީޑަރެއްގެ ސިފަތަކަށް ބަލާއިރު މި ހަމަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ތެރޭގަ މުއައްސަސާތަކާ، މުއައްސަސާތަކޭ ބުނަނީ ހަމައެކަނި އިމާރާތްތަކެއް ނޫން. އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިސާލަކަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ކިޔުނީމާ، މިހާރު ތައުލީމީ ކަންކަން ރާއްޖޭގަ ރާވާ ހިންގާ ތަންފީޒު ކުރަމުން އޮތް އެންމެ ސަރުކާރު އިދާރާއަކީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން. އެކަމަކު މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ބިލްޑިންއެއް ނޫން އަޅުގަނޑު މާނަ މި ކުރަނީ. އެތާ އެތެރޭގަ ތިއްބެވި ހިދުމަތްތެރިން. އަޅުގަނޑުމެން އެ މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުން އެ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން. އެ ބޭފުޅުންގެ ހިންގުންތެރިކަމާ، ބޭފުޅުންގެ ރޭވުންތެރިކަމުން ކަންކަން ރަނގަޅުވެގެން ރައްޔިތުންނަށް ހެވާ ލާބަ ލިބިގެން މިދަނީ. އެހެންނޫންތޯ؟ އެހެންވީމަ މުއައްސަސާތައް ވަރުގަދަ ކުރުމަށް މިހާރު ދެން ބިލްޑިން ވެސް ހުންނަން އެބަޖެހޭ، ބިލްޑިންއާ. ދެން އެއާއެކީ އެބޭފުޅުން މަސައްކަތް ކުރުމަށް ބޭނުންވާ ގާނޫނާ ގަވާއިދުތައް ހެދިފަ ހުރުން، އެ މުއައްސަސާތައް ވަރުގަދަވެގެން ދާނެ. ދެން ތަޖުރިބާކާރު އެ ދާއިރާއިން ކިޔަވައިގެން ތިއްބެވި ބޭފުޅުން އެކަންކަމުގަ މަސައްކަތް ކުރައްވަން މަގާމުގަ ތިއްބެވުން. އެހެންވީމަ މިކަންކަމަށް ބަލާއިރު މި ހަރުދަނާވެގެން މިދާ ދިޔުމަކީ. އެހެންވީމަ ކޮންމެ ބޭފުޅަކު ވެސް މިއަދު އެ ބޭފުޅަކު މަސައްކަތް ކުރަމުން ދާއިރު އެ ބޭފުޅަކު ސޮއި މި ކުރައްވަނީ ޚާދިމްކުމް ކިޔާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ސޮއި ކުރައްވަނީ ހަމަ އެ ޝިޢާރުގެ ދަށުން. ޚާދިމްކުމް މާނައަކީ ރައްޔިތުން. ރައްޔިތުން ހޮވާފައި ރައްޔިތުން ހިދުމަތް ކުރަން ހުންނަ ނޯކިރީ މީހާ. އެހެންވީމަ އެ މީހާ ވަރަށް ގާތުން ރައްޔިތުންގެ ވިންދު ހުރިގޮތް ބަލާ ކަންކަން ކުރަން އެބަޖެހޭ. އެ މަގާމު ތިބި ހުރިހާ ބޭފުޅުން ވެސް. ކިހާ ވަރަކަށް ކަންކަން ކުރިޔަށް ގެންދެވުމާ މަޝްވަރާ ކުރުމާ ހުރިހާ ކަމެއް ހަމަ ކުރިޔަށް ގެންދިޔުން. ދެން ކޮންމެ އަޑުގަދަ މީހަކު ބުނާ ކޮންމެ ކަމެއް ވެސް ދެން އެއްގޮތަކަށް ވެސް ނޫން ކަންކަން ދާނީކީ ދެއްތޯ. ހަމަ ގިނަ މީހުން ރަނގަޅަށް ގެންދެވޭ ކޮން ނަތީޖާ ނެރެވެނީ ކިހިނެއްތޯ ބައްލަވާ. އެގޮތަށް ގެންދެވޭ. ދެން ރައްޔިތުންގެ ފައިސާއަށް، ރައްޔިތުންގެ ބައިތުލްމާލަށް އެއްވެސް ބޭފުޅަކު ޚިޔާނަތްތެރިވެގެން ނުވާނެ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު އެއް ކަމެއް ގޮތުން ސަރުކާރާ މެދުގަ ނުވަތަ މުއައްސަސާތަކާ މެދުގަ ރައްޔިތުންގެ ނުރުހުމާ އިތުބާރު ގެއްލޭ ބޮޑު ކަމަކީ އެކި ފަހަރު އަޅުގަނޑުމެން ކަންފަތް ފަޅައިގެން ދާ ކަހަލަ ހަބަރުތައް ލިބޭ، މިވެނި ތަނެއްގަ އެވެނި ތަނެއްގަ މިހެން އެހެން ހިނގާފިކަން. ދެން އަޅުގަނޑުމެންނަށް މި ކަންކަމާ މެދުގަ ފިޔަވަޅު އެޅުނީ، ސަރުކާރުން ފިޔަވަޅު އަޅުއްވާ އެބަހުރި ވަގުތުން ހަމަ މަގާމު ވަކިކުރައްވާފަ ވެސް ބޭބޭފުޅުން. އެއަދު ހަމަ ވަރަށް ރަނގަޅު ކަންކަން އެ. ދެން އެ ބޭފުޅާ ވެދެން ކުރިޔަށް ދާ ގޮތް. ދެން ކަންކަން ވަނީ ކިހިނެއްތޯ؟ ރައްޔިތުން އިތުބާރު ނުގެއްލޭ ގޮތަށް ކަންތައް ކުރަން ފިޔަވަޅު އެޅެން ޖެހޭނެ އިނގޭތޯ. ފިޔަވަޅު އެޅި ކަންކަން ދާ ރައްޔިތުންނަށްޓަކާ އެގޮތްގޮތަށް ކުރިޔަށް ގެންދަން ވާނެ. އެހެންނޫންތޯ؟ އެހެންވީމަ މީ ހަމަ ކޮންމެ ބޭފުޅަކު ވެސް ވިސްނަން ޖެހޭ ކަމެއް. ދެން މިއަދު ހަމަ ސަރުކާރަށް ފާޑުކިޔުމާ ކަންކަން ވަރަށް ގިނަ ޕާޓީތަކުން ވެސް އެބަ ކުރައްވާ. ހަމަ ނިޒާމީ ނިޒާމެއްގެ ތެރެއިން. އެއްގޮތަކުން ބަލާނަމަ މީ ހަމަ ވަރަށް ރަނގަޅު މައުލޫމާތަކެއް މި ލިބިގެން މިދަނީ. އަނެއްގޮތަކުން ބަލާނަމަ ދެން ބައެއް މީހުންގެ އަބުރާ ގަދަރު ނެތިގެން ދާ ކަހަލަ ގޮތްގޮތަށް ކަންކަން ވާނެ. ދެން ޑިމޮކްރަސީގަ އެއީ މީ ކީކޭތޯ، އަމަށުން ދެލޯ ހުންނަ އެއްޗިއްސެއް ކަމަށް މި ކިޔަނީ މި ނިޒާމަކީ. އެކަމަކު ވެސް އޭގަ މި ބައެއް ފަހަރު ދާނެ މި ހާމަގޮސް ސިޔާސީ ކަންކަމަކީ، ސިޔާސީ އިލްމުގައި ވެސް ބުނަނީ، Politics is a dirty game އޭ ބުނަނީ ދެއްތޯ. ނޫނީ މި މަސްލަހަތެއް އޮންނާނީ ޕޮލިޓިކްސްގަ. ސިޔާސީ ކަންކަން، ވެރިކަމުގެ ކަންކަމުގަ އޮންނާނީ އަބަދުވެސް އެތިބޭ ބައިގެ މަސްލަހަތު ކުރިއެރުމެއް. އެ ދަނޑިވަޅުގެ ކަންކަން ކުރާއިރު ގިނަ ފަހަރު އެމީހުންނަށް ކަންފަތަކަށް ނީވޭނެ، ލޮލަށްވެސް ނުފެންނާނެ ކަންކަމެއް. އެއީ އެމީހުންގެ ހިތުން އެމީހުން ބޭނުންވާ ކަންކަމެއް މާ ކުރީ އުޅެ މަގު ދައްކާތީ ރޭރުވެގެން، ދެން އިބިލީހާ ޝައިޠާނާ އަބަދުވެސް ވަސްވާސް ދެމުން ގެންދާ ވާހަކަ މި ދެކެވެނީ. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ހަމަ ތިބެން އެބަ ޖެހޭ ސަމާލުވެ މިކަންކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވެރިން ކަންކަން ކުރަނީ ގޯހޭ ދަންނަވަނީކީ ނޫން. އެކަމް ރައްޔިތުންގެ މިހާރު ވާހަކަތައް ހުންނާއިރު ދެން މި ފަހަރު ސުވާލު ކުރައްވާނެ އަޅުގަނޑު މި ކިޔަނީ ކޮން ރައްޔިތެއްގެ ވާހަކައެއް؟ މިހާރު އެކިއެކި މުޒާހަރާ ނުކުންނަ ފަރާތްތައް އަދިވެސް އެހެން ތަންތާނގެ ޖަލްސާތައް ބާއްވާ ދެކެވެމުންދާ ވާހަކަތަކުން މި އިނގެނީ. އަނެއްކާ ވަރަށް ރަނގަޅަށް އެބަ ދޭ މައުލޫމާތު އެބަ ލިބޭ ހަމަ އެތެރޭ ކޮއިލި ތެރެއިން ކަންކަން އެބަ ލީކުވެގެން އެބަ އާދޭ. އެ ވާހަކަތަކުގެ ވާހަކަ މި ދައްކަނީ. އެއަށް މި ޖަދަލު ކުރީމާ ދެން އެ ޖަވާބުދާރީ ނުވެވެންޏާ އިތުބާރު ގެއްލިގެން މިދަނީ. އެހެން އެކާ އެއީ ކޮންމެ ބޭފުޅަކަށް ވިސްނަން ޖެހޭ ކަމެއް. ދެން އަޅުގަނޑުމެންގެ ދުލެއް އޮތީތީ ކުރަން ހެޔޮވާވަރު ކަމެއް ނޫން އަނެކަކުގެ އަބުރާ ގަދަރު ވައްޓާލުމަކީ. އޭދޯ އަޅުގަނޑު ދީނުގައިވެސް އެންމެ ބޮޑަށް ބާރުއަޅާފަ އޮންނަ އެއްކަމެއް އެއީ އެންމެންނަށް އިޙްތިރާމް ކުރުމާ، އެންމެންގެ ކަރާމާތަށް އިޙްތިރާމް ކުރުން. ދެއްތޯ؟ އެހެންވީމަ ދެން ޕޮލިޓިކްސް އައިމަ ވާ ގޮތަކީ އެހެނެއް ނޫން. ޕޮލިޓިކްސް އައިމަ ވާނެ ގޮތަކީ އަބަދުވެސް ބެލޭނީ އަނެކަކުގެ ނުކުރެވި އޮންނަ ކަންތަކާ އަދި އެމީހާގެ ހުރި ބަލިފަޔަށް ބަލާފަ، އެމީހާޔާ އެ ވާދަވެރިކަމެއްގެ ތެރެއިން އޭނަޔަށް މި ހަމަލާތައް އަންނަނީ، ތީރުތައް ދާނެ. އެކަން އެނގި ހުރެ އެ ބޭފުޅުން މަސައްކަތް ކުރައްވަން އެބަޖެހޭ. އެހެންވީމަ މިއަދު މިނިވަން ދުވަސް، މިނިވަން ދުވަހު އަޅުގަނޑު މުއައްސަސާތައް ހަރުދަނާ ކުރުމަށް ހަމަ ވަރަށް ގިނަ ގާނޫނުތަކަށް އިސްލާހުތައް އެބަ ގެނެވޭ. ދެން ގާނޫނުތައް ހަމަ މަޖިލީހުން އެ ކުރިޔަށް ގެންދަވަނީ ބޭރުގެ ނަމޫނާ ގާނޫނުތައް އެކަހަލަ ހުރި ބައްލަވައިގެން އެއިން ވެސް މައުލޫމާތު ހޯއްދަވާ. ދެން ސިވިލް ސޮސައިޓީ މި ކިޔާ އާންމު ކްލަބް ޖަމިއްޔާތަކަށް ވެސް ހުޅުވާލައިގެން މި ކޮމެންޓް ކޮށްދެއްވާށޭ އެ ފުރުސަތު ވެސް އެބަ އަރުވާ. އެހެންވީމަ މި ވަރަށް ރަނގަޅަށް މި ދިރާސާ ކުރެވިގެން ގާނޫނުތައް ހެދޭ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. ދެން ކުރިން އެ ދާއިރާގެ އުޅެފަ ހުރި މީހަކަށް ވީމަ އެތާ އެތެރޭ ކަންތައްތައް ހިނގާ ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ވެސް އެނގޭ. އެހެންވީމަ ދަންނަވަނީ އެކަމް މިހާރު އެކަންކަން އެދަނީ އެގޮތަށްތޯ އެ ދެން އަޅުގަނޑަކަށް މާ ފަހުން ބެލެވިފަކާ ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ވެސް އެންމެ ރަނގަޅު، އެންމެ މީރުކޮށް، ފޮނިކޮށް، އެ ގާނޫނުތަކާ ގަވާއިދުތައް އެހެންވީމަ ހަމަ ރައްޔިތުންނަށް އިތުބާރު ކުރެވޭ ގޮތަށް ރައްޔިތުންނަށް ހެވާ ލާބަ ލިބޭނެ ގޮތަކަށް ކުރުން. ދެން ގިނަ ރައްޔިތުންނަށް ދިރިއުޅުމުގަ ދަތި ކަންތައްތައް ހުންނަ ގޮތުން މި ބަލަނީ އަބަދު އަތްމައްޗަށް ނުވަތަ މި ކިޔާ ޖީބަށްލާނެ ފައިސާ ފުދި އިތުރުވުން. އަދި އަޅުގަނޑުމެންނަށް ކަންކަން ތަނަވަސްވެގެން އައުން. މީ އަޅުގަނޑު މި ދައްކާ ވާހަކައަކީ އަބަދުވެސް. އެ ތަކެތީގެ އެއްޗެހި އަގުބޮޑުވުމާ މިކަންކަމަށް ކަންބޮޑުވުން އޮންނަ އިރު، އެއްވެސް ފަރާތަކުން އަދި މި މިސާލަކަށް އެންޖީއޯ، ހިލޭ ސާބަހަށް މަސައްކަތްކުރާ ޖަމިއްޔާތަކުން ފަރާތްތަކުން ވެސް ހަމަ ދިރާސާ ކޮށްފަ ވާހަކަ ދައްކަވަންވީ. އެ ދިރާސާތަކުން އަލީގަ ތަފާސް ހިސާބު ދީ ދައްކާފަ ކިޔާދެމުން ގެންދިޔަ ވަރަށް ކަންކަން އަޅުގަނޑުމެންނަށް ކުރެވޭ ނަމަ ވަރަށް ރަނގަޅުވާނެ. އެހެންނަމަވެސް ކްލަބް ޖަމިއްޔާތަކުގެ ވެސް މާބޮޑު ފައިސާއެއް ނުހުރޭ އެމީހުންގެ ހަރަކާތްތައް ހިންގާކަށެއް. އެއީވެސް ވަރަށް ބޮޑު މައްސަލައެއް. ދެން އެހެންނަމަވެސް އެ ފަރާތްތަކަށް މި ސަރުކާރުގެ ކަމާ ބެހޭ މިހާރު މިނިސްޓްރީ އޮފް ޔޫތު އެންޑް ސްޕޯޓްސް މަސައްކަތް ކުރައްވާ ދެއްތޯ. އެހެންމަ އަދިވެސް އިތުރަށް އާންމު ޕްރައިވެޓް ސެކްޓަރގެ ބޭފުޅުން ވެސް އެންޖީއޯތަކަށް ވެސް އެހީތެރިކަން ފޯރުވާ. މީ އަޅުގަނޑުމެން މިހާރު ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް އެންމެ ފުރަތަމަ ސަފުގަ މި އޮންނަނީ މަޖިލިސް. ދެވަނަ ސަފުގަ މި އޮންނަނީ ޕާޓީތައް. ތިންވަނަ ސަފުގަ މި އޮތީ މީޑިއާ. ދެން މި ހުރިހާ އެއްޗެއް ގުޅިގެން ލާމެހިގެންދާ ރައްޔިތުން. އެ ރައްޔިތުން ހޮވާތީ މަޖިލީހުގަ މިތިބީ. އެހެންނޫންތޯ؟ މީޑިއާތައް ވެސް މިގެން ރައްޔިތުން. ދެން އެމީހުންގެ އަޑުތަކާ އެއްޗެހި ވެސް އިވިގެން ދިޔުން. އަދި ނަޒާހަތްތެރިކަމާއެކީ ހުރިހާ ނޫސްވެރިން މަސައްކަތް ކުރުން. އެއީ ހަމަ ވަރަށް ބޭނުންތެރި ކަމެއް. ދެން އަޅުގަނޑު ހީވަނީ ކުޑަ ގައުމަކަށް ބަލާފަ އެންމެ ގިނަ ޗެނަލްތަކާ މި ހަބަރު ފަތުރާ ވަސީލަތްތައް އަދި ނޫސްތައް ނެރޭ ގައުމަކަށް ވާން ދިވެހިރާއްޖެ. ދެން މި ދެން އާންމު ގޮތެއްގަ ހަބަރުތައް ބަލާއިރު ހަމަ ތަކުރާރުވެގެން 70 އެތަކެއް ނިއުސް ވެބްސައިޓްތަކުން ހަމަ މައިގަނޑު ގޮތެއްގަ އުޅޭނެ ހަބަރުތައް އެއްކަހަލަ އެއްޗެއް ވީމަ، އެ ދެން ބައެއް ފަހަރު އަޅުގަނޑަށް ވެސް މި ނޫސްވެރިންނަށް ފާޑު ކިޔަނީކީ ނޫން. ނަމަވެސް އަޅުގަނޑުމެން، އަޅުގަނޑު އުޅޭ ފެކަލްޓީ އޮފް އާޓްސް ގައުމީ ޔުނިވަރސިޓީގަ މި ވަގުތު ނޫސްވެރިކަމާ ޕަބްލިކް ރިލޭޝަންސް ކަންކަން ކިޔަވާދޭ އެންމެ މި އިސް ތަނަކަށް މި އޮތީ ވެސް. އާދެ، ނޫސްވެރިންގެ ދައުރުގެ ވެސް ހަމަ އާ ކަންކަމާ މި ކޮންމެ ދުވަހެއްގަ ހަމަ މި އަތޮޅުތެރޭ މި އޮންނަ އޮޑިފަހަރު ނުވަތަ ބޯޓުފަހަރު އެ އޮންނަ ތޮށިމައްޗަށް އަރާލީމަ ވެސް ދައްކާ ހަބަރު އަޅުގަނޑަށް އެބަ އިވޭ. މިއަދު ވެސް ލިޔެލެވިދާނެ. އިޤްތިޞާދީ ގޮތުން މި އުޅޭ އެކި އެކި އިމްޕޯޓާސް މި ކިޔާ ތަކެތި މި އިމްޕޯޓް ކުރާ މި ސުޕަމާކެޓުތަކަށް ވަދެ މެނޭޖަރ ވާހަކަ ދައްކާއިރު ވެސް ލައްކަ ވާހަކަ އެބަހުރި. މިހެން އެބަ ހުރި އިނގޭތޯ ހޯދައިގެން ކަންކަން ކުރަން ބަލާނަމަ. ދެން މިނިވަން ދުވަސް މިއަދު މި މިނިވަން ދުވަހު އަޅުގަނޑުމެން ހުރިހާ ނޫސްތައް ވެސް މިނިވަންވެ ގައުމުގެ ކަންކަމަށް މި ހިޔާލު ހޯދާ ލިޔެ ކަންކަން ކުރުން. ދެން ނަތީޖާ ބަލާ ތަންކޮޅު ކުރިން މިސާލަކަށް އަޅުގަނޑު ތެރޭ މަޝްހޫރުވެގެން ދިޔަ ހަފްތާ ނޫސް. ހަފްތާ ނޫހުން މާލޭގެ ސިޓީ އޭރުން ކިޔާ މުނިސިޕަލިޓީ އުފެދިގެން މިދިޔަ ހަފްތާ ނޫހުގެ ލިޔުއްވާ ބޭނުންތެރިކަން. ދެން ރޯނުފޯލި ހިޕީންނޭ މި ކިޔާ ރާއްޖެ ފުރަތަމަ ޓޫރިސްޓުން ގޮތުގަ އަންނަން ފެށި މި ޑްރަގް އެޑިކްޓުން ކަންތައް ތައާރަފް ދިޔަސް އެންމެ ބޮޑު ސަމާލުކަން ދިޔަ އެކަން ސަރުކާރު ސަމާލުކަމަށް ގެނައި ވެސް އެ ނޫހުން. ދެން މިހާރުގެ ނޫސްތަކުން ވެސް ހަމަ މަސައްކަތް ކުރަން ތިމާވެށީ ގޮތުން މިސާލަކަށް އޭރުގެ ކުރީގެ ހަވީރުން ވަރަށް ބޮޑު ރޯލެއް ކުޅުނު ތިމާވެށީ ކަންކަމުން ސަމާލުކަމަށް ގެނައުން. އެހެންވީމަ، މިހިރީ ހަމަ އަޅުގަނޑު ހިތުން މިހާރުވެސް ހަމަ ނޫސްވެރިން ހަމަ ތަފާތު ރޮނގުރޮނގުން މަސައްކަތްކޮށް އާ ހަބަރުތައް ވެސް ފަތުރަމުން ގެންދާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ވެބްސައިޓުން ހަމައެކަނި ލިބޭ ނުވަތަ އެތަނުން ނެރުއްވާ ނޫސް ބަޔާނަކުން ހަބަރު ހެދުން އެކަނި ފިޔަވާ އިތުރު ކަންކަން ކުރައްވާނެކަން އެނގި އަޅުގަނޑު ހުރިހާ ނޫސްތަކެއް ނުބެލޭ ވެސް މި ވަގުތެއް ވެސް ނޯވެގެން. އެހެންވީމަ އަޅުގަނޑު ފާޑުކިޔަނީކީ ނޫން، މިނިވަން ދުވަހެއްގަ އަޅުގަނޑުމެންގެ ނޫސްވެރިން ވެސް ކުރިން އަޅުގަނޑަކީ ވެސް ނޫސްވެރިއެއް. ހަފްތާ ހަވީރަށް ލިޔެވެސް ހެދިން އަޅުގަނޑު. އަދި ސްޕެކްޓްރަމް ކިޔާ އިނގިރޭސި މި ނޫހަކަށް ވެސް ލިޔަމުން ގެންދިޔަ އެކަކު. ދެން ފަހަކުން އަޅުގަނޑަކަށް އެކަމުގެ ތެރޭގަ ނޫޅުވޭ. ނަމަވެސް ޖުމްލަ ގޮތެއްގަ މި ދަންނަވާއިރު، މި އަޅުގަނޑުމެން އެންމެން ވެސް މިނިވަންވެ ގައުމަށް ހެޔޮއެދިގެން ގައުމަށް ކަންކަން ގެނެވޭނެ ގޮތްތައް ބަލަން މަސައްކަތް ކުރަން ޖެހޭ. އެކަމު މިކަމުގެ ވާހަކަ ދައްކާއިރު ދެން އަޅުގަނޑުމެން އިނގޭ އެއްވެސް ޕާޓީއަކުން ވެސް އެބޭފުޅުން ތެރޭގަ ހުންނާނެ އެބޭފުޅުން ކުރިއެރުމަށް ބޭނުންވާ ސިއްރުތައް. ގައުމު ހިންގުމުގަ ސްޓްރެޓެޖީތަކާ އެއްޗެހި ހުންނަ އެ ހުރި އެއްޗެއް ހަމަ ހާމައެއް ނުކުރާނެ. އެއީ ހަމަ ވަރަށް ބޮޑެތި މިހާރު ބަހުންނާ ކޮންސަލްޓެންސީ ދޭ ކަހަލަ ގޮތަކަށް މުހިއްމު ވާހަކަތައް މި ވަރަށް އަގުހުރި އޭގަ ފައިސާގެ ވެލިއު ވެސް ހުންނަ ކަންކަން ހުރެދާނެ. ދެން އެހެން ނަމަވެސް ދެން ހުރި ކަންކަމުގަ ރައްޔިތުން ދަތިވެގެން ކަންކަން ވާހަކަ ދައްކާއިރު އެއަށް އެބަޖެހޭ ހައްލު ހޯދަން. އެހެންނޫންތޯ؟ އެހެންވީމަ ގިނަ ބަޔަކު ދައްކާ ނޫނީ އަނެއް ބަޔަކު ބުނަންވީ އާސަންދަ ކަންތައް މިހިރީއޭ ބަރާބަރޭ މިހިނާ މި އަނެއް ބަޔަކު މި ޖަދަލު ކުރެވޭ ގޮތަށް ތަފާސް ހިސާބު، ކިތާބީ ހެކިތަކާއެކީ ދައްކަމުން ގެންދަން. އެހެން ވެއްޖެ ކަމަށް ބަރާބަރު. އެއީ އެކަން ދާންވީ ވެސް ގޮތަކީ. ދެން ފާޑު ކިޔާން، ފާޑު ކިޔާ ބޭފުޅުން ހަމަ އެވަރަށް ދިރާސާ ކުރެވިގެން ހުރިހާ ގޮތަކުން ހިސާބު ކިތާބު ހޯދިގެން ދައްކާ ވާހަކަތޯ މީ އަނެއް ފަރާތުން ބުނެދެމުން ގެންދަން. އެހެން މައްސަލަ ނުޖެހޭނެ ކަންކަން އޮޅުން ފިލާނެ ގޮތެއްތޯ. އެހެންވީމަ މުއައްސަސާތަކުގެ ދައުރު ހަމަ ވަރަށް މުހިއްމު. އެ ފަރާތްތަކުން ކަންކަން ކުރަން މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގަ ގަވާއިދެއްގެ މަތިން ހަމަ ނިޒާމެއްގެ މަތިން އެބަ ގެންދެވޭ މައުލޫމާތު ދިނުމުގެ ސެޝަންތައް. އޭގަ ހަމަ ކޮންމެ ބޭފުޅަކަށް ސުވާލު ކުރެވިގެން އެބަ ހޯދޭ. އެކަމް ސުވާލު ކުރަން ވަޑައިގަންނަވާއިރު ހޯމްވޯކް ހައްދަވައިގެން. މިހާރު މިސާލަކަށް މި އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ޑޮކްޓަރ މުއިއްޒު އަލިފްދާލް މަޖިލީހުގެ ވަރަށް ވަރުގަދަ އެހެން އާންމު ވެރިން ނުކުރައްވާ ވަރުގެ ތަގުރީރެއް ކުރެއްވި. ގާތްގަނޑަކަށް ތަގުރީރު ދިރާސާ ކޮށްލާ ނަމަ 70 ޕަސެންޓަށް ވުރެން ގިނައިން މިއޮތީ ދިވެހިރާއްޖޭގެ ތަރައްގީއާ ދިވެހިރާއްޖޭގެ ވާހަކަތައް. 1940 ވަނަ އަހަރު ދިވެހިރާއްޖެއަކީ ތަރައްގީވެފަ އޮންނަ ގައުމެއްކަން ހެދުމަށް އެމަނިކުފާނު ކުރައްވާނެ މަސައްކަތާ އެކަން އިއުލާން ކުރެއްވި މުޅި ދުނިޔޭގެ ކުރިމަތީގަ. އަދި ޒުވާނުންގެ މަޖިލިސް އުފައްދާ ޒުވާނުންގެ ހިޔާލު ހޯދާނެ ވާހަކަ ވެސް ހަމަ އެއްކަލަ ޔޫއެންގެ ސްޕީޗުގަ އޮވޭ. އެކަމް މިހާރު އެބަ ސުވާލު އުފެދޭ ކިހާ ހިސާބެއްބާ އެންމެ ފަހުން ކޮންއިރަކުތޯ ބޭއްވުނީ ޒުވާނުން މަޖިލިސް، ޒުވާނުން ޖަލްސާއެއް ބޭއްވުނީ ކޮންއިރަކުތޯ؟ އެހެންވީމަ ދެން އަޅުގަނޑަށް ނޭނގި ހުރެދާނެ މައުލޫމާތު އަޅުގަނޑަށް ވަރަށް ނޫސްތަކުން ނުކިޔޭ ކަމަށް ވެދާނެ. އެކަމް ސުވާލު އުފެދޭ ކަންކަން މަޖިލިސްތައް އެބަހުރި. ދެން އަދިއެއް ނެތް އިލްމުވެރިންގެ މަޖިލީހެއް، އަދިއެއް ނެތް ޕްރައިވެޓް ސެކްޓަރގެ މަޖިލީހެއް އަޅުގަނޑު އެއްގޮތަކުން ނެތް މިގޮތަށް މި މައުލޫމާތު ހޯދުމަށް ބައްދަލު ކުރެއްވުމަށް. އެކަމް މި ވަރަށް ރަނގަޅު ފަރާތްތަކުގެ ތެރެއިން އަންނާނެ ރަނގަޅު ހިޔާލުތަކާ މި ހެޔޮއެދިގެން މަސައްކަތް ކުރާ ފަރާތްތަކަށް އިލްމުވެރިން ގޮތުގަ ތިއްބަވަނީ. އެހެންވީމަ އަދި މި ޕްރައިވެޓް ސެކްޓަރ އެބޭފުޅުން އަމިއްލަ ދާ ހޮރުވައިގެން އެއްލާރި ތިންލާރިއެއް ހެދުމަށް ރާއްޖޭގެ މީހުންނަށް ވަޒީފާތައް އިތުރުކޮށްގެން އެ ކުރާ މަސައްކަތް ވަރަށް ރަނގަޅަށް ބަލައިގަންނަން އެބަޖެހޭ. އެ މީހުންނަށް ދަތިވާ ގޮތަށް ކަންކަން ކުރެވިއްޖިއްޔާ ވަރަށް މި ގައުމުގެ އިގްތިސާދަށް އަންނާނެ ލޮޅުންތަކެއް. އެ މިހިރީ ހައްތާވެސް ހަމަ ކަންކަމަށް ބަލާ ވާހަކަ ދެއްކުމަށް ހުރި ކަންކަން މިނިވަން ދުވަހެއްގެ މުއައްސަސާތަކުގެ މުހިންމު ވާހަކަތައް އަޅުގަނޑު ހިތުން މި ދަންނަވާލީ. ރަނގަޅު ގާބިލް މީހުން ތިބެން އެބަޖެހޭ. ގާނޫނާ ގަވާއިދުތައް އެތަނަށް ހިންގަން ހަމަޖެހިފަ އޮތް ގޮތަށް އެތައް ތަންފީޒު ކުރެވެން ޖެހޭނެ. ގާނޫނު އޮތަކަސް އަދި ކަމަކު ނުދާނެ. ތިންވަނަ ކަމަކަށް އާދެ، މި ދެންޖެހެނީ ކަމުގަ މި ފަހި ވާނެ ގޮތަކަށް މި ނިޒާމާ ކަންކަން ބިނާވެފަ އޮތުން އަދި ރައްޔިތުންގެ އެހީތެރިކަން ވެސް ލިބުން. އާދެ، އަޅުގަނޑުމެން މި މިނިވަން ދުވަހުގަ ވަށާޖެހޭ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެން ހިއްސާ ކުރަމުން މިގެންދަނީ ގައުމަށް ހެޔޮ އެދޭތީވެ. އަދި އަޅުގަނޑުމެންގެ ތަޖުރިބާގެ އަލީގަ ގައުމަށް ކޮށްދެވޭނެ ކަންކަމެއްތޯ އެ ވިސްނާދިނުމަށް ރައްޔިތުންނަށް އަޅުގަނޑުމެން މެސެޖުތަކެއް މި ޕާސްކުރަނީ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން މިދޭ ކޮންމެ މެސެޖަކީ ވެސް އޭގެ ބުރަދަނެއްގެ އަލީގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދެނީ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންގެ މި މިނިވަންކަން އަޅުގަނޑުމެންނަށް ހަމަޔަށް ކާބަފައިން ފޯރުކޮށްދިނުމުގަ ވަރަށް ބުރަ މަސައްކަތެއް ވެސް ވަނީ ކޮށްފި. އަދި އަޅުގަނޑުމެންގެ ތާރީހަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދޯޅަ ވެސް ލާން ޖެހޭ އިނގޭތޯ. މި ދޯޅަ ވުމުގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ގައުމުގެ ކަންތައްތަކެއް ވަރަށް މަދު ނޫނީ ނޭނގެ. އަޅުގަނޑުމެންގެ ބަހާ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ މިހާރު މިވެނި ހަނގުރާމައެއްގެ ތެރެއަށް ވެއްޓިފަ އިނގޭތޯ. މި ހަގީގަތުގަ މިނިވަންކަމަކީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދާ، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަމާ، އަޅުގަނޑުމެންގެ ބަހާތަކަށް އަޅުގަނޑުމެން މިނިވަންކަންމަތީ ހިފެހެއްޓުން. އެހެންނޫންތޯ؟ ކޮބާތޯ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުމެންގެ މި މިނިވަން ދުވަހު އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ދެއްވާނެ މެސެޖަކީ؟ އާދެ، މިއަދު އަޅުގަނޑު އެންމެން ވެސް ހަމަ ވިސްނަން އެބަޖެހޭ އަޅުގަނޑުމެން ޤައުމުގެ ކުރިމަގަށް. މިނިވަންކަން މި ކިޔަނީ، މިނި މާނަޔަކީ ރައްޔިތުން ދެއްތޯ، އިންސާނުން. ދެން އަޅުގަނޑުމެންގެ ތެރޭ މި އަންނަނީ މިނިވަންކަން މި އަންނަނީ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން. އަޅުގަނޑުމެންގެ އަމިއްލަ ބާރު ކަންކަމަށް މި އަމުރު މައުރޫފް ނެރެވޭނެ ގޮތަށް ކަންކަމަށް ބަސް ކިޔޭނެ ގޮތަށް އޮތުން އަދި ރައްޔިތުން އޭގަ ބައިވެރިވުން. އެ މިނިވަން ދުވަހު އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ސަމާލުވާން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އެތެރޭގަ އެބަހުއްޓޭ ބޮޑެތި ބައިބައިވުންތައް. އަޅުގަނޑުމެން އެއްބައިވަންތަކަން ކުރުވުމަށް ހަމަ އެއްބައިވަންތަ ސަރުކާރެއް އުފެއްދުމަށް ކަންކަން ކުރެވެން އެބަޖެހޭ. ރައްޔިތުންނަށް އިތުބާރު ކުރެވޭ މީހުން މަގާމްތަކަށް ލީމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ހަމަ ތަމްރީންތަކުގަވެސް ވަރަށް ގިނައިން ރެފަރެންސަށް ނަގާ މި ގައުމަކީ ސިންގަޕޫރު. ހުރިހާ އެއްޗެއް ލިޔެފަ ހެރި ފޮތްތައްވެސް އެބަހުރި. އަޅުގަނޑުމެންގެ ގިނަ ލީޑަރުން ދަތުރުވެސް ކުރާ އެއް ގައުމު. އެ ޤައުމު ކަންކަން ހުރިގެން އޮތީ ހާމަކޮށް ފެންނަން. ދެން އެ ކަންކަން އަޅުގަނޑުމެން ތަންފީޒު ކުރުން އެ ނަމޫނާ ހަދާ ވާހަކަ އެ ވާހަކަ ބުނުމެއްނު ސިންގަޕޫރުގެ މިހެނޭ ކަން އޮންނަނީ. އެތާނގެ ގެންދާ ގޮތުން މެރިޓޯކްރަސީއާ އަދި އިންޓެގްރިޓީއާ އާދެ، ގާބިލް މީހުންނާ ނަޒާހަތްތެރި ކަންކަން އެގޮތަށް ގެންދިއުމާ އަދި ތަންފީޒު ކުރަން ބަރާބަރަށް ގެންދެވޭނެ ގޮތް ހުރުން. ރައްޔިތުންނަށް ހިދުމަތް ދިނުމަށް ތިއްބަވާ ސިވިލް ސަރވިސް މުވައްޒަފުން އަދި ޕަބްލިކް ސަރވިސް މި ކިޔާ ގޮތަށް ޖުޑިޝަރީ އަދި ލެޖިސްލޭޗަރ އާދެ، އަދުލު އިންސާފު ބާރާ އަދި ގާނޫނު ހަދާ ބާރުގެ މުވައްޒަފުން ޕަބްލިކް ސާވަންޓުންނަށް ވެސް ރަނގަޅު މުސާރަ ލިބިގެން ކޮޅަކަށް ނުޖެހި މީހަކު ވައްޓާލާ ސަޔަކަށް ނުބަލާ ހިދުމަތް ކުރެވޭނެ ގޮތަށް ކަންކަން ކުރެވުން. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ކޮންމެ އަހަރަކުން އަހަރަކަށް މިދަނީ އާމްދަނީ ލިބެން އިތުރުވަމުން މިދަނީ. އަޅުގަނޑުމެންގެ ރިސޯޓްތައް އިތުރުވޭ، އެބަ ގެސްޓް ހައުސްތައް އެބަ އިތުރުވޭ. އަޅުގަނޑު މުރާލި މީހުން ހަމަ ދިމަ ދިމާލު ގެސްޓް ހައުސް ހަދާ ހާދަ ބުރަކޮށް މަސައްކަތް ކުރަމުން ގެންދަނީ. އެމީހުންގެ މަސައްކަތުން އަޅުގަނޑު މިގެން މިހާރު އަޅުގަނޑުމެންގެ އިޤްތިޞާދުވެސް މި ހިފެހެއްޓެނީ. އެ މިކަންކަން ބަލައިގެން އެމީހުންނަށްވެސް ދަތި ނުވާނެ ގޮތަށް ކަންކަން ކުރެވިގެން ދިޔުން އެއީ ހަމަ ވަރަށް ބޭނުންތެރި ކަމެއް. ދެން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ބަލަންވީ ފަރަގު ބޮޑުވުން އެބަދޭ. ގިނަ ރައްޔިތުން އެބަ ދެކޭ ލިބޭ މީހުންނާ ނުލިބޭ މީހުންނާ ދޭތެރޭ ފަރަގު ބޮޑޭ، އަދި ނުލިބޭ މީހުން ގިނަވަމުން އެދަނީ. މިހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑު ހަބެއް ކަހަލަ އެއްޗެއް ޖެހި މިއޮއްދަނީ ހަމަ ފޭވަމުން އަޅުގަނޑު މުޖުތަމަޢު. އެހެންވީމަ އެކަން ނުވާނެ ގޮތްތަކަށް މިހާރުވެސް ޑިމޮކްރަސީއާ އެކީގަ އާދެ އަޅުގަނޑުމެންނަށް މި ސިއްހީ ނިޒާމެއް ބިނާވެގެން ދިޔައީ އާސަންދައަށް ދެއްތޯ މިތީ އަޅުގަނޑުމެންނަށް އަދި ދުވަސްވީ އިސްރަށްވެހިންނަށް ވެސް އެބަ އާމްދަނީއެއް ލިބޭނެ ގޮތަށް އެބަ އެލަވަންސް ލިބެމުން އެބަދޭ. އެހެންވީމަ ރަނގަޅު ކަންތައްތައް ވަރަށް ގިނަ އެބަހުރި އިނގޭތޯ. އެއާއެކީ ނުރަނގަޅު ކަންކަން ވެސް އެބަ އާދެ ފޭދިގެން. އެކަން ހުއްޓުވުމަށް ގައުމު ބައިބައިވިޔަ ނުދިނުމަށް އެއްބައިވަންތަކަމަށް އަޑުއެހުން ވަރަށް މުހިންމު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އިންސާނަކަށް އެންމެ އަނގައެއް ދެ ކަންފަތް މިހިރީ. ދެ ކަންފަތް މާނަޔަކީ ބޮޑަށް އަޑުއަހަން ޖެހޭ. އެހެން މީހުން ވާހަކަތަކާ އެކީގަ އަދި ސުލްހަވެރިވުމާ، އަފްހާމް ދިނުމާ، މި އެއްބައިވަންތަ ގެނެވޭތޯ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލަން އެބަޖެހޭ. އެހެންނޫނީ ހަމަ އަޅުގަނޑު މި ކިރީ ކިރާ މުރަނަވެގެންނޭ މިތިބެނީ ހަމަ ބިންދައިގެން އަޑު ކިޔާ ހިނގާދާނެ ގޮތަށް ހިނދު އަޅާފާނެ ގޮތަކަށް. އެ ވާހަކަ ދެކެވޭ. ނެލްސަން މަންޑޭލާގެ މިސާލުތައް އަޅުގަނޑު ދެކެވޭ. ކޮންފަދަ މޮޅު ލީޑަރެއްތޯ، ކިހިނެއްތޯ އެބޭފުޅާ އެ ހުރިހާ ދުވަހު ދެއްތޯ؟ 27 އަހަރު ޖަލުގަ ނުކުމެ ކިހިނެއްތޯ އަމަލުތައް ކުރެއްވީ؟ ދުނިޔޭގެ ބޮޑު ހީރޯއަކަށް އޭނަ ވެގެން ދިޔައީ އޭނަގެ ކުރެއްވި އަމަލުތައް ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އެކަކު އަނެކަކަށް މި ކީކޭތޯ މާފް ކުރުމާ އެކީގަ ކަންކަން ރަނގަޅު ކުރެވޭތޯ ބެލުން މަސައްކަތް ކުރުން. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު އިބްރާހިމް ޝިހާބް، މަރްޙޫމް އިބްރާހިމް ޝިހާބް ފަދަ ބޭފުޅުންނެއް ނެތް. ވަރަށް ވަރުގަދަ ވާހަކަފުޅުތައް އެބޭފުޅުން ދައްކަވާ އެބަހުރި. އޭގެ ރިކޯޑިންތައް އެބަދޭ. އަދި މިހާރު ހަމަ ވާހަކަފުޅު ދައްކަވާ ބޭފުޅުން އެބައުޅޭ. ސީނާ އަޙްމަދު ޒާހިރު ކަހަލަ ތިއްބެވި ބޭފުޅުން ވެސް ކޮންމެސް ވަރަކަށް ކުރީގެ ވާހަކަ ދައްކަމުން ގެންދޭ. އަދި އޭގެ ވީޑިއޯތައް ވެސް އެބަދޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު ދެން ތިބި، ދެން އަލަށް މި އުފެދިފަ ތިބި އިލްމުވެރިންނާ ތަޖުރިބާކާރުން ވެސް އެ ބޭފުޅުން އިޙްތިރާމްކޮށް ކަންކަން އެބަ ޖެހޭ ފުރުސަތު ލިބެން ދެއްތޯ. މި އެމީހުންނަކީ އާމްދަނީ ހޯދާކަށް ގައުމު ރަނގަޅަށް ގެންދަންވީ ގޮތް، ކަންކަން ކުރަންވީ ގޮތް، އެކަމުގެ ލަފާ ހޯދުމަށް އެއާ އެކީގަ ކުރިޔަށް ގެންދެވޭތޯ. އެކަމަކު ދެން ހުރިހާ އެންމެންގެ ލަފަޔާ، ހުރިހާ އެންމެންގެ ރުހުމާ އެކީގަ ކަންކަމެއް ނުކުރެވޭނެ. އެހެންވީމަ ޑިމޮކްރަސީގެ މިއޮންނަނީ 51% ވޯޓް ލާ ގޮތަކަށް އެމީހަކު އިންތިހާބު ވެގެން ކަންކަން ރޭވިގެން ދިޔުން. އެހެންވީމަ މީ އަޅުގަނޑުމެން ތެރޭގަ ހުރި ބައިބައިވަންތަ ފަރަގު ކުޑަކުރުމާ، އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްބައިވަންތަކަން އިތުރު ކުރުމާ، އަބަދު ހަމަ ފާޑު ކިޔުމާ، ކުދިކިޔާ ކުށްދެއްކުމަށް ފުރުސަތު ނުލިބޭނެ ގޮތަށް ކަންކަން ވެގެން ދިޔުން މީ އަޅުގަނޑު ހިތުން މިނިވަން ދުވަހެއްގަ އަޅުގަނޑު ހަމަ ދެކޭނެ އެންމެ ރަނގަޅު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ލަފާ ކުރެވެނީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުގެ މި ދަންފަޅިއަށް ވަޑައިގެން ތިޔަ ދެއްވި އަގުހުރި މައުލޫމާތަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑު ބެލުންތެރިންނަށާ އަދި މި ޕްރޮގްރާމް ލިބިގެންދިޔަ ވަރަށް ބޮޑު މުއްސަނދިކަމެއް. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވުމާއެކު އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާނަން އިނގޭތޯ. އަދި އެއްފަހަރު ޝުކުރު ދަންނަވާލަން. މަރުޙަބާ. އާދެ، މިހާ ހިސާބުން މި ދަންފަޅި ނިންމާލާ ވަކިވެލަން. ތިޔަ އެންމެހާ ބޭފުޅުން އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.